오늘 강의가 여러분들에게 참 적당한 것인지 모르겠다는 그런 생각을 해봅니다. 만야이 나이 크랑니 머쏨까 비농타이 르블라오 기장니도 아이나 각대 방싱방냥 거 비농 사만 남바이 브라육차이 값 간랍차이 공탄다이 값 한국 교회의 성장 요인을 분석한다는 것이 여러분들의 삶의 현장과 아무런 관계가 없다고 생각할 수도 있기 때문입니다. 나 능로이 혹십 이난 거 르앙 간 위크로 등 사헤티 크리짝 가올리 자런떡도 아니 끼야오 콩값 크리짝 다이르 블라우카. 그래서 조금 자유롭게 강의를 인도하겠습니다. 봄걸러의 맹반 마이차이 땀 낭스 타오난 자 아미 간송남 공프라위냐 머리숫고 봄자 내남 그 간파이안 은은 거다이까. 여러분들에게 갖고 있는 그 인쇄물에 지나치게 의존하지도 않겠습니다. 마이다이 풍파 낭스 또 악선 타오난. 네, 우리 한국 개신교회의 역사가 사실 태국의 복음의 역사보다 짧지 않을까 생각합니다. 프라와사 콩 프로테스탄 나이 가울리난 마이난 타울라이카 프라와 콩 프로테스탄 무앙타이 난과간. 그럼에도 불구하고 한국 교회의 성장의 이유를 일단 하나님의 무조건적인 은혜라고 먼저 고백하고 시작하고 싶습니다. 봄동 염락과 깐짜런 떡도 크리짜 건가울리난 아니pen 프라군 공프라자. 우리들의 노력이 특별해서라기보다는 하나님의 은총이 컸기 때문입니다. 프라군 공프라자오 막과 깐 툼페 공프랍차이 공라오. 자, 우선 1885년 4월에 한국에 들어오게 되는 아펜젤라 언더우드 선교사에 관한 이야기를 해보겠습니다. 아이삐 크리사카라 능판 벨로이 베시파 미차나리 성탄 티마작 사핫 아메리카나가 본푸 등르앙리건. 이 두 선교사 중에서 아펜젤라 선교사는 바로 감리교회의 선교사였습니다. 성탄 그 아펜젤러가 언더우드 노이차퍼 아펜셀러난 뺀 카나 메토딧 공 사하랏 아메리카. 그리고 언더우드라고 하는 선교사님은 장로교의 선교사였습니다. 단 미차나리 언더우드 뺀 미차나리 공 카나 프레스베테리안. 근데 역사학자들이 두 분의 선교사를 이렇게 평가하고 있습니다. 고 낙프라와티사 고 막자보 푸등 미차나리 성탄과 아펜젤러 선교사는 장로교적인 감리교 선교사라고 평가합니다. 탄 아펜젤러 벤 고 유나이 카나 등매와 유나이 카나 메토디 때와 락사나 고 카이카이 무한 그 카나 프레스베테리언. 언더우드 선교사님은 글자 그대로 나무 아래라는 뜻이잖아요. 언더우드. 그런데 이 선교사를 가리켜서 감리교적 장로교 선교사라고 또 소개합니다. 미차나리 언더우드 고탄 매와 탄뺀 카나 프레스베테리온 때와 락사나 공탄 고 카이카이값 무한값 카나 메토딧 나카. 교파는 서로 달랐지만은 그 안에 통일성이 있었다는 얘기입니다. 매와 탕송탄 마짝 콜라 누아이만 콜라 카나 때와 또한 미 알라이카 방생방향 똥뺀 남는 자이되었건다. 신학과 성서 해석도 달랐지만은 연합할 수 있는 공통점이 있었다는 얘기입니다. 등매와 아자 간티 관마이 프라캄피 아자 떼땅간 닌노이 때와 사만 뺀 루암도아간다. 이것이 하나님의 은혜입니다. 니 그 프라군 공프라자오나카. 제가 이 두 분 선교사 중에서 아펜젤라 선교사 얘기를 좀 하겠습니다. 가바자오 약자 푸등 미차나리 아펜젤러 승뺀 마콘레 카나 메토딧. 네, 아펜젤라 선교사는 사실 조선이라고 불려지던 한국 땅의 선교사로 지원했던 분이 아닙니다. 탄 아펜젤러고 사막자이 티자 마이차이 땅자이
ประเทศเกาหลีเป็นมิชชันนารีครับ 그가 가고자 했던 선교지는 당시에 이미 잘 알려지고 있었던 일본 땅이었습니다. ท่านก็อยากจะไปประเทศญี่ปุ่นเป็นมิชชันนารีครับ 그 당시 조선은 은둔의 나라라고 알려졌습니다. นั่นก็ประเทศไทยเรียกว่าโจซอนนะครับเมืองโจซอนนั้นก็ไม่รู้ว่าก็ต่างประเทศหลายประเทศก็ไม่รู้ว่าประเทศเกาหลีอยู่ที่ไหนไม่ 그리고 또 한편으로는 미신의 나라요 산골짜기마다 호랑이가 득실거리는 나라라고 알려졌습니다. แล้วก็ประเทศเกาหลีนั้นก็มีแต่รูปเคารพต่างๆแล้วก็นับถือผีต่างๆแล้วก็มีอะไรกับเสือสัตว์ก็เสือเยอะนะครับ 반면에 일본은 괴활의 나라로 알려졌습니다. แต่ประเทศญี่ปุ่นนั้นเป็นประเทศที่พัฒนามากแล้ว 일본은 메이지 유신 이후로 상당한 선진국이 되어 있었습니다. ในตอนนั้นประเทศญี่ปุ่นก็เจริญมากกว่าพัฒนามากกว่าประเทศอื่นๆครับ 그래서 선교사들은 조선이라고 하는 은둔의 나라를 가고자 한 것이 아니고 조금 더 살기가 좋다고 생각하는 일본을 선교지로 선택했는지도 모릅니다. เพราะฉะนั้นมิชชันนารีหลายคนก็อยากจะไปประเทศญี่ปุ่นซึ่งประเทศที่พัฒนามากกว่าเกาหลีนะครับ 그런데 하나님의 은혜가 아펜젤라에게 임했는지 모르지만 그의 선교지가 조선이라고 하는 한국 땅으로 방향을 선회하게 됩니다. ก็อันนี้ก็เบื้องหลังก็ต้องมีพระคุณของพระเจ้าพระองค์ให้มิชชันนารีอาเพนเซโลก็ความคิดของท่านก็เปลี่ยนแปลงแล้วก็มาถึงเกาหลีใต้ 아펜젤라 선교사님의 어머니가 아들을 조선 땅에 보내기 전에 꿈을 꿨습니다. ก็คุณแม่ของท่านมิชชันนารีอาเพนเซโลได้ฝันนะครับก่อนที่อาเพนเซโลก็จะไปเกาหลีใต้ 그 어머니가 꾼 꿈은 참으로 불길한 내용의 꿈이었습니다. คุณแม่ได้ฝันว่าอันนี้เป็นคล้ายๆกับความฝันร้ายครับไม่ใช่ความฝันที่ดี 다시 말해서 배를 타고 가다가 태평양 물에 빠져서 죽는 꿈이었습니다. ลูกชายของท่านกำลังลงเรือไปอยู่แต่เรือนั้นก็จมแล้วก็ตายที่ทะเลมหาสมุทรนะครับ 그래서 은둔의 나라인 조선이라는 한국에 선교사로 가는 것을 일시적으로 반대했습니다. คุณแม่ก็เลยก็ไม่อนุญาตไม่ชอบให้ลูกชายไปเกาหลีใต้ 그렇지만은 아펜젤라의 생각을 꺾을 수가 없었습니다. แต่ว่านี่คือก็ความตั้งใจของอาเพนเซโลนั้นก็ไม่ได้เปลี่ยนแปลง 마침내 그는 1885년에 조선 땅을 밟게 됩니다. สุดท้ายปีคริสต์ศักราช1885ก็อาเพนเซโลมาเกาหลีเป็นมิชชันนารีครับ 그런데 그 아펜젤라 선교사가 한국 땅에 언더우드와 함께 들어와서 선교 사역을 하다가 결국은 물에서 죽게 됩니다. สุดท้ายนี้ก็ท่านอาเพนเซโลก็รับใช้อย่างเต็มที่ในประเทศเกาหลีแล้วสุดท้ายท่านก็ลงเรือไปที่ทะเลใกล้ๆกับเกาหลีก็จมน้ำแล้วก็ตายที่นั่นครับ 성경 번역을 위한 성소공의 일로 배를 타고 가다가 목포 앞바다에서 배 사고가 났습니다. ครับท่านลงเรือไปเมืองมุกโพที่นั่นก็มีประชุมที่จะแปลพระคัมภีร์อยู่นะครับแล้วไปที่นั่นก็อุบัติเหตุเกิดขึ้น 배가 침몰하게 되었을 때 아펜젤라 선교사는 수영을 잘하는 선교사였습니다. เมื่อก็เรือสองลำก็ชนกันแต่อาเพนเซโลนั้นก็ว่ายน้ำเก่งๆครับ 그런데 일설에 의하면 물에 빠져 죽어가고 있는 여학생을 건져내려고 시도했다는 겁니다. ต้นชาวเกาหลีอาจจะเป็นผู้หญิงก็กำลังจมตายอยู่ก็เลยท่านก็เลยก็ช่วยกู้ชีวิตของชาวเกาหลี
결국 아펜젤라는 그 사고에서 죽고 맙니다. ก็ในอุบัติเหตุนั้นก็สุดท้ายอาเพนเซโลก็ตายจมตายน้ำที่นั่นนะครับ 제가 이 물에 빠져 죽는 선교사의 이야기를 첫 서두로 여는 이유가 있습니다. พระเจ้าก็พูดถึงชีวิตของอาเพนเซโลมีเหตุผลนะครับ 한국교회 성장이 그냥 저절로 되어진 것이 아니라는 것을 말하고 싶은 ผมอยาก 것입니다. จะพูดถึงว่าการเจริญเติบโตจากเกาหลีไม่ใช่อย่างเป็นบังเอิญครับ 예수 그리스도가 십자가상에서 자기의 몸을 내어주시고 죽으심으로 말미암아서 부활의 역사가 있었던 것처럼 한국교회도 십자가의 복음 때문에 성장했다는 것을 전제하고 싶은 것입니다. อยากจะพูดถึงเรื่องนี้ครับเมื่อพระเยซูถูกตรึงที่ไม้กางเขนหลังจากนั้นมีการเป็นขึ้นจากความตายชั้นนั้นชั้นไหนก็คริสตจักรเกาหลีฟื้นฟูเกิดขึ้นก็เหมือนมีไม้กางเขนหรือมีความเสียสละมากมายก็เลยมีการเจริญเติบโตคริสตจักรเกาหลีได้ฉะนั้น 예수님이 말씀하셨습니다. 하늘의 미랄이 땅에 떨어져 죽지 아니하면 한 알 그대로 있고 떨어져 죽으면 많은 열매를 맺는다고 하셨습니다. พระเยซูตรัสว่าเมล็ด1 เม็ดก็ถูกฝังไว้ใต้ดินก็อยู่ไม่ตายก็อยู่เม็ดเดียวแต่ว่าเมื่อตายไปก็เกิดผลมากมายใช่ไหมครับ 한국 교회가 1885년 이래로 지금까지 이르는 동안에 성장의 뒷면에는 이렇게 희생이라고 하는 죽음이라고 하는 헌신이라고 하는 요소들이 뿌려졌다고 하는 것을 말하고 싶은 것입니다. ข้าพเจ้าอยากจะพูดถึงคือความเสียสละหรือยอมทุ่มเทกับพระองค์ก็เลยพระเจ้าก็เลยอนุญาตให้คริสตจักรเกาหลีเจริญเติบโตมากมายในปัจจุบันนี้ 여러분이 잘 이해하지 못하겠지만 한국 교회가 1900년도 초기로 넘어오면서 일본과 을사 침략 조약을 맺게 됩니다. ก็ในประวัติศาสตร์เกาหลีนั้นก็ใกล้กับช่วงญี่ปุ่นนั้นก็จะยึดเมืองเกาหลีนะครับ 일본 사람들은 이 조약을 을사 보호 조약이라고 선전했습니다. ก็ชาวญี่ปุ่นนั้นเรียกว่าอันนี้อุลซาโพใช่ไหมก็เหมือนอยากจะดูแลประเทศเกาหลีก็เลยทำหนังสือการอย่างนี้นะครับ 조선의 주권을 다 뺏어갔으면서도 불구하고 보호하기 위한 조약이라고 말했습니다. จริงแท้จริงชาวญี่ปุ่นนั้นยึดเมืองเกาหลีแล้วก็ยึดสิทธิต่างๆของชาวเกาหลีทั้งหมดนะครับ 이제 우리 한국의 역사가들은 보호 조약이라고 말하지 않고 침략 조약이라고 그렇게 말합니다. ไปก็นักประวัติศาสตร์นั้นก็มักจะเรียกว่าเฉพาะใช้คำว่าอุลซาโจยักอันนี้เป็นทำหนังสือการในปีนั้นแค่นั้นนะครับ 그때로부터 약 40년을 식민지로 조선이 보내야 했습니다. ใช้เวลาประมาณ40นะครับก็เกาหลีใต้ถูกยึดเมือง40 ปี 그래서 나라는 일본의 식민지 지배에 들어갔지만 뜻 있는 사람은 이 코리아를 어떻게든지 독립시켜야 된다라고 하는 독립운동을 시작했습니다. หลายคนก็มีความตั้งใจได้รับที่จะได้รับเอกราชจากประเทศญี่ปุ่นอยากจะมีเสรีภาพจากญี่ปุ่นนะครับ 조선 땅이 식민지가 된 이야기를 드리는 이유는 다른 것이 아닙니다. ผมพูดถึงการยึดเมืองเกาหลีเพราะว่า 많은 뜻 있는 사람들이 기댈 수 있는 곳을 찾게 된 것입니다. ผ
ผู้ที่มีความรู้หรือความชาวเกาหลีหลายคน 당시에 을사 침략 조약이 이루어졌을 때 장지일 같은 사람은 대성 통곡하는 시일야 방송 대곡이라고 하는 글을 썼습니다. 토스업나카 마이크로폰. 네, 왔다 갔다 합시다. 자, 일제의 식민지로, 일본의 식민지로 조선 땅을 뺏기고 난 다음에 많은 뜻 있는 사람들이 기댈곳을 찾아서 어디로 들어오게 됐냐 하면은 교회의 문을 두드리게 됐습니다. ครับในตอนนั้นก็ชาวเกาหลีหลายคนก็เข้าโบสถ์นะครับเพราะว่าคริสตจักรก็พยายามที่จะได้รับเอกราชจากญี่ปุ่น 사회적 지도층에 있는 지식인들도 교회의 문을 두드리게 됐습니다. ในตอนนั้นก็ผู้นำเกาหลีต่างๆก็อยากจะเข้าโบสถ์คริสเตียนเหมือนกัน 왜냐하면은 새로운 사조를 원하고 있었기 때문입니다. เพราะว่าในสมัยนั้นก็อยากจะมีสังคมสมัยใหม่ครับ 여러분이 알다시피 우리 코리아는 1919년에 독립운동을 전국적으로 일으켰습니다. ก็1919นั้นก็ชาวเกาหลีหลายคนก็ลุกขึ้นแล้วก็สู้กับญี่ปุ่นเพื่อจะได้เสรีภาพ 독립운동을 일으킬 때에 조선 땅의 민족 대표 33명을 구성하게 됩니다. ครับตอนนั้นก็ผู้นำที่จะสู้กับญี่ปุ่นนั้นทั้งหมด33ท่านนะครับ 그런데 그 민족 대표 33명 가운데에서 16명이 기독교 지도자였습니다. เลือก33ท่านเป็นผู้นำของชาวเกาหลีตอนนั้น16คนใน33ท่านก็16คนนั้นเป็นคริสเตียนครับ 이것은 무엇을 의미합니까? อันนี้หมายถึงว่าอะไรครับ 한국의 선교가 허락된 지 25년 만에 독립운동이 일어났는데 민족 대표에 반이나 기독교 지도자가 참여했다는 겁니다. หมายถึงว่าแค่ประวัติศาสตร์ของโปรเตสแตนต์แค่ใช้เวลา20กว่าปีแต่ผู้นำของชนชาติเกาหลีนั้นก็ประมาณ 50% นั้นเป็นคริสเตียนนะครับ 그래서 일본은 독립운동 이후에 교회를 탄압하기 시작했습니다. หลังจากนั้นก็ประเทศญี่ปุ่นคุมแหงคริสตจักรและคริสเตียนครับเพราะว่าคริสเตียนเป็นผู้นำที่จะสู้กับญี่ปุ่น 성경이 말하는 복음의 정신이 무엇입니까? พระคัมภีร์บอกว่ายังไงครับพระคัมภีร์บอกว่ายังไงครับ 아마도 자유, 평등, 해방 이런 것들이 상징이 되는 단어들일 것입니다. พระคัมภีร์ก็มักจะพูดถึงบ่อยๆคือเสรีภาพยุติธรรมนะครับ 그래서 일본은 교회마다 출애굽기를 읽지 못하게 했습니다. ในสมัยนั้นชาวญี่ปุ่นก็ห้ามคริสตจักรไม่ให้อ่านพระธรรมอุปยคนะครับอุปยค 왜냐하면 출애굽기는 바로의 학정으로부터 자유를 찾아서 광야로 나가는 구원의 얘기가 아닙니까? พระธรรมอุปยคก็พูดถึงอะไรครับชาวอิสราเอลก็ออกจากการเป็นทาสของประเทศอียิปต์ออกจากประเทศนั้นเพื่อจะหาเสรีภาพ 그리고 요한계시록을 읽지 못하게 했습니다. แล้วชาวญี่ปุ่นก็ไม่ให้คริสเตียนเกาหลีไม่ให้อ่านพระธรรมวิวรณ์ด้วยวิวรณ์ 여러분 계시록의 주제가 뭡니까? พระธรรมวิวรณ์ก็พูดถึงเรื่องอะไรครับ 계시록은 바벨론은 망한다는 겁니다. พระธรรมวิวรณ์ก็พูดถึงเมืองประเทศบาบิโลเนียก็ต้องสุดท้ายต้องถูกพังลง 물론 계시록에서의 바빌로니아는 로마를 의미하는 것이죠. ในพระธรรมวิวรณ์ก็บาบิโลเนียพูดถึงว่าอันนี้เป็น
เมืองกรุงโรมใช่ไหมครับกรุงโรม 결국 로마로부터 핍박을 받고 있는 크리스찬들이 승리한다는 얘기가 계시록의 주제가 아닙니까? หมายถึงพระธรรมวิวรณ์ก็พูดถึงว่าคริสเตียนต้องเป็นผู้ชนะในการคุมแห่งจากบาบิโลเนียกรุงโรมครับ 결국 요한계시록을 읽게 되면 일제의 탄압에도 불구하고 교회는 승리할 수밖에 없다는 메시지를 얻게 되는 ประ 겁니다. เทศญี่ปุ่นก็เลยไม่ให้อนุญาตอ่านพระธรรมวิวรณ์เพราะว่าคริสตจักรเกาหลีอ่านพระธรรมวิวรณ์ก็มักจะมีความเชื่อว่าเราก็คริสตจักรนั้นชัยชนะในการคุมแห่งจากญี่ปุ่นได้ 지금 제가 얘기하는 것은 일본 놈들 나쁜 놈들이다 그걸 말하려고 얘기하는 게 아니에요. ผมไม่ได้พูดถึงว่าก็ญี่ปุ่นไม่ดีไม่ใช่นะครับเรื่องนี้ 기독교가 지향하고 있는 자유, 평등, 해방 이와 같은 복음의 단어들이 우리 민초들, 조선의 민초들이 갈망하고 있는 것들을 충족시키는 것들이었다는 것을 말하고자 하는 겁니다. หมายถึงคริสตจักรเกาหลีเริ่มต้นคือเน้นถึงเสรีภาพยุติธรรมหรือผลจากอะไรครับผลจากความบาปหรืออะไรต่างๆนั้นต้นนั้นคือเขาประเสริฐนั้นสอดคล้องกับพี่น้องประชาชนนะครับ 그러면 우리의 전통적인 종교가 무엇이었을까요? ที่เกาหลีนั้นก็ก่อนที่เขาประเสริฐเข้ามาในเกาหลีก็มีศาสนาหรือมีอะไรนับถือหลายสิ่งหลายอย่างนะครับ 아마 태국도 전통적으로는 불교도들이 많은 거의 불교의 나라라고 할 수 있을 겁니다. เมืองไทยก็เช่นเดียวกันตอนนี้ส่วนใหญ่พี่น้องประชาชนก็นับถือศาสนาพุทธมากกว่าใช่ไหมครับ 우리 한국도 사실은 수천 년부터 불교의 나라입니다. ก็ประวัติศาสตร์เกาหลีก็หลายพันปีก็ชาวเกาหลีนับถือศาสนาพุทธกันเยอะนะครับ 그러다가 불교의 나라에서부터 새로운 조선이라는 나라를 세운 사람들이 불교를 억제하고 유교의 나라로 나라의 정책을 바꿨습니다. แล้วเมื่อประมาณ600ปีก่อนก็ตั้งอาณาจักรคือโจซอนก็คุมแห่งศาสนาพุทธแต่เอาคงจื้อนะครับ 500년 동안을 유교의 나라로 바꿨습니다. ประมาณใช้เวลา500-600 ปีนั้นก็นับถือคงจื้อนะครับ 그렇다고 불교가 사라진 것도 아닙니다. แต่ยังศาสนาพุทธก็ยังมีอยู่แล้วก็ศาสนาคงจื้อก็ยังมีอยู่ 수도인 평양을 중심으로 해서 수도권은 어느 정도 억불이 됐지만 지방적으로는 계속해서 불교적인 사상이 맥을 이어가고 있었습니다. อาจจะเมืองหลวงก็นับถือคงจื้อมากกว่าแต่ว่าที่ต่างจังหวัดต่างๆนั้นก็นับถือศาสนาพุทธก็เยอะเหมือนกัน 어떤 면에서는 불교도 흐르고 있었고 유교도 우리 선조들의 가슴에 흐르고 있는 두 양대 산맥과도 같은 종교였습니다. ในสมัยนั้นก็ชาวเกาหลีก็นับถือศาสนาพุทธบ้างนับถือศาสนาคงจื้อบ้างนะครับ 그러나 나라를 잃어버린 이런 일제의 식민지 속에서 우리 조선의 사람들이 갈망하는 것은 불교와 유교를 가지고서는 나라를 찾을 수 없겠다는 그런 생각들이 있었던 겁니다. ในสมัยนั้นชาวเกาหลีก็มักจะคิดว่าเราใช้ศาสนาพุทธหรือเราใช้ศาสนาคงจื้อนั้นไม่สามารถทำให้เกาหลีได้รับเสรีภาพจากประเทศญี่ปุ่นได้ 그러니까 한국 교회의 성장의 요인 가운데 이런 사회적인 배경이 있다는 것을 말씀드리는 겁니다. อันนี้ก็พูดถึงเบื้องหลังสังคมการเจริญเติบโตของคริสตจักรเกาหลีนั้นก็มีเรื่องนี้ด้วยครับ 물론 이것은 여러분들의 태국의 역사와는 전혀 다른 내용들이죠. อาจจะเรื่องนี้อาจจะไม่ตรงกับสังคมไทยก็เหมือนกันนะครับแต่บางสิ่งบางอย่างก็เราก็เป็นบทเรียนได้ 그래서 많은 선각자들이 교회로 들어왔습니다. ผู้นำประเทศเกาหลีหลายคนก็เข้าโบสถ์
เพราะว่าศาสนาคริสต์อาจจะทำให้ประเทศเกาหลีเปลี่ยนแปลงได้ 개화를 열망하는 많은 사람들도 교회로 들어왔습니다. แล้วก็ผู้ที่คือปรารถนาเกาหลีสังคมเกาหลีหรือประเทศเกาหลีพัฒนามากขึ้นก็คนนั้นก็เข้าโบสถ์เหมือนกันนะครับ 삶을 어렵게 살아가는 서민층들도 교회로 들어오게 되었습니다. แล้วก็คนที่มีตำแหน่งต่ำต้อยก็ยากลำบากต่างๆนั้นก็เข้าโบสถ์เหมือนกันครับ 그러니까 선교 25년 만에 독립운동을 할 때에 민족 대표가 33명 중에서 반을 차지하는 이런 모습을 보이게 된 겁니다. ฉะนั้นก็ตัวแทนของชาวเกาหลี33คนนั้นก็ครึ่งกว่า16คนนั้นเป็นคริสเตียนหมด 두 번째 한국교회 성장 요인을 얘기한다면 สาเหตุที่2นะครับ 하나님의 강건적인 역사로 한국교회가 성장했습니다. อันนี้เป็นก็มีการทรงเคลื่อนไหวอันยิ่งใหญ่ของพระเจ้านะครับหน้าที่160ประการที่2ครับ 이 강건적인 역사를 우리는 Great Revival, 대부흥이라고 부릅니다. อันนี้เป็นการทรงเคลื่อนไหวอันยิ่งใหญ่ของพระเจ้า 한국교회의 대부흥의 역사는 1903년, 1907년, 1973년으로 3번 일어났다고 말할 수 있습니다. พระเจ้าอนุญาตให้เกิดการฟื้นฟูไฟวิญญาณครั้งใหญ่ทั้งหมด3ครั้งนะครับ1คือในปี1903 2ปี1907แล้วก็ในปี1970ครับ3ครั้ง 부흥은 하나님께서 일으키시는 것입니다. การฟื้นฟูไฟวิญญาณนั้นใครทำครับพระเจ้าทรงทำเอง 우리의 의지와 상관없이 하나님 편에서 성령의 은혜를 내리는 것입니다. อันนี้คือขึ้นอยู่กับพระทัยของพระเจ้าแต่พระวิญญาณบริสุทธิ์ช่วงนั้น 여러분들에게 이 부흥의 스토리를 이야기하려면 사실 여러 시간이 필요합니다. ก็ถ้าพูดถึงการฟื้นฟูไฟวิญญาณก็ต้องใช้เวลานานเหมือนกันครับ 그러나 1903년의 원산의 대부흥과 1907년의 평양의 대부흥을 자세히는 이야기하지 못하지만 그 뒤편에 기도가 있었다는 것을 말하고 ครับ 싶습니다. ในปี1903มีการฟื้นฟูที่เมืองวอนซันนะครับแล้วก็ในปี1907มีการฟื้นฟูไฟวิญญาณที่เมืองปียางยางนะครับอันนี้เกาหลีเหนือครับปัจจุบัน 여러분 20세기 초에 전 세계적으로 부흥이 일어났습니다. พี่น้องประมาณช่วงเวลานั้นพระเจ้าอนุญาตให้เกิดการฟื้นฟูไฟวิญญาณนั้นไม่ใช่เฉพาะเกาหลีใต้เท่านั้นหลายประเทศนะครับ 조선 땅의 부흥이 1903년, 1907년이었다면 여러분 저 영국의 웨일즈의 부흥이 1903년이었습니다. ที่ 1904년이었습니다. ประเทศอังกฤษนะครับที่เมืองเวลส์ที่นั่นก็มีการฟื้นฟูก็ในปี1904เหมือนกัน 웨일즈의 부흥에 이어서 그 이듬해 1905년에 인도 카샤에서 부흥이 일어났습니다. แล้วที่ประเทศอินเดียเมืองคาชานั้นเกิดการฟื้นฟูไฟวิญญาณ1905นะครับ 그 부흥의 불은 다시 옮겨 붙어서 미국의 아주사에서 1906년에 부흥이 แล้ว 일어났습니다. ก็ในปี1906ก็ประเทศอเมริกาเมืองอาจูซานะครับที่นั่นก็เกิดการฟื้นฟูไฟวิญญาณเช่นเดียวกัน 그런데 1907년에 이 조선 땅에 다시 그 부흥의 불이 던져진 겁니다. การฟื้นฟูครั้งใหญ่ก็ในเกาหลีนั้น1907นะครับ 그러면 1904년에 웨일즈의 부흥의 한 이야기를 해보겠습니다. ก็พูดถึงการฟื้นฟูไฟวิญญาณที่เมืองเวลส์ประเทศอังกฤษนะครับ 한 지역의 한 나라의 부흥이 일어나는 원인을 이거다라고 잘라 말하기는 어렵습니다. ก็ไม่ใช่อันนี้มีแต่สาเหตุอย่างเดียวอันเดียวนะครับ 하나님이 왜 불을 던지시는가 하는 거를 단 요런 이유 때문이라고 말하는 것은 곤란합니다. ถ้าแค่หาสาเหตุก็อันเดียวก็คงจะไม่พอแต่พระเจ้าแท้พระวิญญาณบริสุทธิ์ที่นั่นอันนี้แน่นอนครับ
그러나 분명한 것 하나는 기도하는 사람들이 있었다는 겁니다. สาเหตุที่สำคัญนั้นมีคนที่อุทิศตัวในการอธิษฐาน 이 나라에 부흥을 주시고 이 마을에 부흥을 주시고 이 지역에 부흥을 달라고 기도하는 사람들이 있었다는 หมายถึง 겁니다. คนหรือกลุ่มที่อุทิศตัวในการอธิษฐานขอการฟื้นฟูไฟวิญญาณในเมืองนี้ในหมู่บ้านนี้ในคริสตจักรของเรานี้ 그것이 바로 1904년의 부흥, 1905년의 부흥, 1906년의 부흥 계속해서 일어나는 부흥의 비밀입니다. นั่นคือสาเหตุที่เกิดการฟื้นฟูครั้งใหญ่นะครับไม่ว่า1903หรือ1904 1905 1907เช่นเดียวกัน 웨일즈의 부흥을 얘기할 때에 이반 로버츠라는 사람을 말하기도 합니다. ที่เมืองเวลส์ประเทศอังกฤษนั้นก็อีบานเวลส์นะครับผู้นำการฟื้นฟู 이반 로버츠는 12살에 세례받은 사람입니다. อีบานโรเบิร์ตนั้นก็ได้รับบัพติศมาเมื่อท่านมีอายุ12 ปี 세례를 받고 났을 때 교회에 장로님격에 해당되는 분이 이제 세례받은 사람답게 똑바로 살아라고 도움말을 줬습니다. ตอนนั้นก็ผู้ปกครองคริสตจักรนั้นก็แนะนำน้องลูกได้รับบัพติศมาแล้วลูกต้องดำเนินชีวิตเหมาะสมกับพระคำของพระเจ้านะ 로버츠는 광부의 아들이었습니다. โรเบิร์ตน้องโรเบิร์ตนั้นลูกของคนที่ทำงานที่อะไรครับที่ถ้ำคือทันสีดำๆใช่ไหมครับขุดทันสีด 그래서 아버지가 일하는 탄광의 갱도 속에 들어가서 기도를 했습니다. น้องก็เลยเข้าไปที่ถ้ำที่คุณพ่อทำงานที่นั่นเข้าไปถ้ำที่นั่นแล้วก็คุกเข่าลงอธิษฐานกับพระเจ้า 13살 때부터 웨일즈의 부흥을 위한 기도를 하나님께 올려드렸습니다. ตั้งแต่มีอายุ13 ปีอธิษฐานกับพระเจ้าขออะไรครับขอการฟื้นฟูไฟวิญญาณในเมืองเวลส์นะครับ 물론 그는 25살 때 성직자가 되고 싶은 마음이 있어서 그는 에물린이라는 곳으로 집을 떠나게 됩니다. เมื่อท่านมีอายุ25 ปีอยากจะเป็นผู้รับใช้ก็เลยย้ายไปที่เมืองอื่น 그런데 그가 환상을 보았습니다. ในตอนนั้นท่านก็ได้เห็นนิมิต 그 환상은 10만 명의 사람들이 주교로 돌아오는 환상이었습니다. ท่านได้เห็นนิมิตว่า100,000 คนนะครับ100,000 คนก็กลับมาหาพระเยซู 그는 한 달 만에 예비 성직자 신학교를 그만두고 고향으로 돌아옵니다. แล้วท่านก็แค่เรียนแค่1 เดือนเท่านั้นที่พระคริสต์ธรรมแล้วก็กลับมายังเมืองบ้านเมืองของเขา 가족들은 로버츠를 손가락질했습니다. ก็ครอบครัวหรือญาติพี่น้องก็อะไรครับว่าหรือด่าของโรเบิร์ต 아니 너는 그렇게 인내심이 없어서 한 달 만에 학교를 그만두고 다시 집으로 돌아오느냐고 핀잔도 줬습니다. โรเบิร์ตเอ้ยก็มีความอดทนแค่นี้เหรอเรียนพระคัมภีร์แค่1 เดือนเดียวแล้วก็กลับมาเหรอ 그러나 그는 10만 명이 주교로 돌아오는 환상 때문에 고향으로 돌아온 겁니다. แต่ท่านกลับมายังเมืองเวลส์ทำไมครับท่านได้เห็นนิมิตว่าพระเจ้าทรงนำ100,000 คนมาหาพระเยซูได้เห็นนิมิตก็เลยกลับมาที่บ้าน 그래서 그는 계속해서 12년 동안 기도했던 기도를 이어서 하기 시작을 แล้ 합니다. วก็ท่านก็อธิษฐานต่อนะครับใช้เวลาประมาณ12 ปีต่อ 마침내 13년째 기도하는 26살 때에 เมื่อท่านมีอายุ26 ปี 모리안 교회의 기도실에서 20명이 안 되는 청년들이 모여서 기도할 때 하나님의 성령이 임했습니다. ตอนนั้นก็พวกโมราเบียนนะครับเป็นคริสเตียนเหมือนกัน20 คนประมาณหนุ่มๆสาวๆ20 คนอธิษฐานกันอยู่แต่ตอนนั้นพระเจ้าเทพระวิญญาณบริสุทธิ์ลงมาเหนือพวกเขา 여러분 아셔야 됩니다. 부흥의 뒤편에는 반드시 기도하는 무리들이 있다는 사실을 아셔야 됩니다. พี่น้องอย่าลืมนะครับสาเหตุที่สำคัญในการฟื้นฟูไฟวิญญาณต้องมีคนอธิษฐานครับ
물론 웨일즈의 부흥의 요인에는 토레이 박사와 같은 분의 역량도 있었습니다. สาเหตุอื่นๆก็มีนะครับดรทุเรย์อะไรต่างๆมีบ้าง 그러나 제가 강조하고 싶은 것은 부흥의 뒤편에 반드시 기도하는 무리들이 있다는 사실을 강조하고 싶은 พระเจ้า 거죠. อยากจะเน้นถึงคนที่อธิษฐานนักอธิษฐานต้องมีแล้วก็เกิดการฟื้นฟูไฟวิญญาณได้ 여러분 치앙마이의 부흥을 위해서 기도하고 계십니까? พี่น้องกำลังอธิษฐานเพื่อเมืองจังหวัดเชียงใหม่เกิดการฟื้นฟูไฟวิญญาณไหมครับ 부흥은 하나님께서 일으키시는 겁니다. พระเจ้าทรงเคลื่อนไหวพระเจ้าทรงทำเอง 그분이 섭을 살을 수 있는 불을 내리도록 기도하는 무리들이 있어야 하나님이 부흥을 일으키십니다. ถ้าพระเจ้าทรงประทานไฟแห่งบริสุทธิ์ก็เกิดการฟื้นฟูไฟวิญญาณนั้นก็เกิดขึ้นได้ 여러분 조선 땅의 평양 대부흥도 설명해 보겠습니다. ก็อยากจะพูดถึงในปี 1907 ปีนะครับการฟื้นฟูครั้งใหญ่ที่เมืองเปียงยางนะครับ 평양의 대부흥이 어떻게 해서 일어났습니까? เกิดขึ้นได้ยังไงครับ 물론 하나님의 역사입니다. ก็อันนี้ก็พระเจ้าทรงกระทำเอง 그런데 한국 땅에 와 있던 선교사님들이 저 웨일즈의 부흥과 인도의 부흥에 관한 이야기를 듣게 됩니다. ในตอนนั้นมิชชันนารีก็กำลังรับใช้ที่เกาหลีนั้นได้ยินข่าวเกี่ยวกับการฟื้นฟูที่อังกฤษกับได้ยินข่าวการฟื้นฟูที่ประเทศอินเดียกับได้ยินข่าว 그래서 그들은 이 조선 땅에도 일제의 식민지로 말미암아서 참으로 고통당하고 있는 이 민족에게도 하나님이 성령을 보내주시기를 원하며 부흥을 갈망하게 됩니다. แล้วตอนนั้นก็มิชชันนารีพวกมิชชันนารีก็ขอกับพระเจ้าเหมือนกันนะครับขอพระเจ้าให้เกิดการฟื้นฟูไฟวิญญาณในประเทศเกาหลีเช่นเดียวกัน 장로교, 감리교회를 떠나서 함께 모여서 선교사님들이 부흥을 달라고 기도하게 됩니다. วันนี้ถึงแม้ว่าคณะแตกต่างกันแต่มิชชันนารีคณะเพรสเบเทเรียนหรือคณะหน่วยงานต่างๆก็มารวมตัวกันอธิษฐานกับพระเจ้า 작정하고 기도했는데 하나님의 응답이 없었습니다. ตั้งใจและอธิษฐานขอการฟื้นฟูไฟวิญญาณแต่คำตอบยังไม่มาถึง 하나님 왜 인도의 부흥을 이 조선 땅에는 내리지 않습니까? ตอนนั้นทูลถามกับพระเจ้าว่าการฟื้นฟูเกิดขึ้นที่อังกฤษก็ดีที่ประเทศอินเดียก็ดีแต่ทำไมประเทศเกาหลีนั้นก็ยังไม่เกิดขึ้นทำไมครับ 하나님 왜 웨일즈에게 임했던 그 부흥이 우리가 섬기는 조선 땅에는 일어나지 않습니까? 계속해서 ทำ 기도했습니다. ไมการฟื้นฟูไฟวิญญาณนั้นไม่ได้เกิดขึ้นในประเทศเกาหลีทำไม 작정한 기도일이 끝났습니다. ตั้งใจก็อธิษฐานครบวันแล้วนะครับ 침묵하시는 하나님 앞에서 선교사님들이 다시 모였습니다. ตอนนั้นในตอนนั้นก็พระเจ้ายังเงียบอยู่ครับแล้วก็มิชชันนารีประชุมกัน 오히려 마음을 새롭게 하여 기도 시간을 2배로 늘렸습니다. แล้วก็ตั้งใจอธิษฐานใช้เวลา2 เท่ากว่าเดิมนะครับ 실망하지 아니하고 더 뜨겁게 더 열심히 기도했습니다. แล้วอุทิศตัวแล้วก็มีความกระตือรือร้นในการอธิษฐานกับ 하나님 20세기의 초반은 부흥의 때입니다. 조선 땅에도 부흥을 주시옵소서. ขอพระเจ้าทรงอนุญาตให้เกิดการฟื้นฟูไฟวิญญาณในประเทศเกาหลีด้วยเถิด 여러분 웨일즈의 부흥이 일어나기 전에 저 호주의 부흥이 일어난 걸 아십니까? ก็ประเทศออสเตรเลียก็เช่นเดียวกันนะครับก็เกิดการฟื้นฟูไฟวิญญาณเช่นเดียวกัน 그 호주의 부흥도 기도하는 사람들이 있었기 때문에 일어난 부흥입니다. ที่ประเทศออสเตรเลียก็เช่นเดียวกันมีกลุ่มคนอธิษฐานครับ 호주 땅에 부흥을 달라고 뜻있는 사람이 기도하기 시작했습니다. ที่ประเทศออสเตรเลียก็เช่นเดียวกันกลุ่มที่อธิษฐานกับพระเจ้า 처음에는 3명이 기도했습니다. เริ่มต้นก็3 คนก็รวมใจกันอธิษฐาน 어떤 때는 20명이 기도했습니다. บางครั้งก็20 คนก็รวมตัวกันอธิษฐาน 그러다가 다시 5명으로 줄었습니다. แล้วก็บางครั้งก็น้อยลง5 คนก็อธิษฐานกับพระเจ้า 그러다가 기도를 인도하는 사람이 응답을 받지 못하고 세상을 떠납니다. แล้วผู้นำการอธิษฐานนั้นผู้นำประชุมการอธิษฐานนั้นก็เสียชีวิตไปพระเจ้าแล้ว 그 기도회를 다른 사람이 또 인도했습니다. แล้วก็ผู้นำคนอื่นก็ทำต่ออธิษฐาน 그런데 그 사람도
응답을 보지 못하고 세상을 떠났습니다. คนที่สองก็ยังไม่ได้คำตอบจากพระเจ้าแล้วก็เสียชีวิตท่านก็ไปแล้ว 그리고 또 다른 사람이 그 기도회를 인도하기 시작했습니다. ผู้นำที่สามนะครับอธิษฐาน 그 부흥이 30명이 됐습니다. ตอนนั้นก็นักอธิษฐานรวมตัวกันก็ทั้งหมด30คนแล้ว 그 기도하는 모임이 3,000명이 됐습니다. ต่อไปนั้นก็กลุ่มอธิษฐานนั้นก็ 3,000 คนแล้วครับ 그때에 무디 목사님이 죽고 무디 목사님이 죽은 이후에 토요일 저녁 기도회를 인도가 있었던 토레이라고 하는 박사를 호주에서 초대하게 됩니다. ตอนนั้นก็เรียนเชิญดร.โทเรย์ก็นำฟื้นฟูไฟวิญญาณนะครับ 토레이 박사가 무디 신학교 일들을 내려놓고 세계 전도를 위해서 호주로 출발하게 됩니다. ท่านก็มาถึงประเทศออสเตรเลีย 가서 보니까 기도하는 사람이 있었던 것을 보게 되는 ท่านก็ 겁니다. ได้เห็นคนที่อุทิศตัวอธิษฐาน 하나님은 호주의 부흥을 위해서 토레이를 사용하셨지만 พระเจ้าทรงใช้ท่านดร.โทเรย์แล้ว 보다도 중요한 것은 기도하는 사람들이 있었다는 겁니다. แต่บุคคลสำคัญกว่าท่านโทเรย์นั้นคือกลุ่มคนอธิษฐานครับ 여러분 다시 한번 말씀드리지만 모든 부흥의 뒤편에는 기도하는 사람들이 있었다는 ผม 거예요. อยากจะพูดอีกครั้งหนึ่งว่าอยากจะมีการฟื้นฟูไฟวิญญาณนั้นต้องมีคนอธิษฐาน 부흥은 하나님이 일으키지만은 그 부흥의 현장의 뒤편에는 중보 기도하는 사람들이 있었다는 것을 기억하십시오. ผู้ที่กระทำการฟื้นฟูไฟวิญญาณนั้นคือพระเจ้าเองแต่ว่าต้องมีคนที่อธิษฐานกับพระเจ้า 여러분 우리들도 이와 같은 이야기를 역사의 거울로 삼고 치앙마이의 부흥을 위해서 기도하는 사람이 한 사람이라도 나올 수 있기를 바랍니다. พี่น้องอันนี้ก็ประวัติศาสตร์คริสเตียนศาสนาคริสต์นั้นให้บทเรียนแก่เรานะครับบทเรียนแก่เราถ้าพี่น้องก็อยากจะมีการฟื้นฟูไฟวิญญาณในเมืองในเชียงใหม่ในเมืองนี้เราต้องอธิษฐานกับพระเจ้า 여러분 분명히 아시기를 바랍니다. พี่น้องขอให้ทราบนะครับว่า 부흥은 여기 있는 강서로부터 일어나는 것이 아닙니다. การฟื้นฟูไฟวิญญาณนั้นไม่ใช่เริ่มต้นจากศาสนาจารย์คนนี้ 어쩌면 부흥은 기도하는 여러분 자신으로부터 일어나는 것입니다. การฟื้นฟูไฟวิญญาณนั้นอาจจะเริ่มต้นจากผู้เล็กน้อยที่อธิษฐานกับพระเจ้า 여러분 이렇게 결단할 수 있기를 바랍니다. พี่น้องขอให้พี่น้องทุกท่านตัดสินใจว่า 주님 부흥이 나로부터 시작되게 하여 주십시오. ขอให้เกิดการฟื้นฟูไฟวิญญาณนั้นก็เริ่มต้นจากข้าพเจ้าก่อนฮาเลลูยา 나의 기도로부터 하나님이 불을 던지는 치앙마이가 되게 하여 เริ่ 주십시오. มต้นจากการอธิษฐานของข้าพเจ้าเถิดฮาเลลูยา 기도는 너 때문에가 아닙니다. 기도하는 나 때문에 부흥이 일어나는 것입니다. ไม่ใช่การอธิษฐานของคุณใช่แล้วการอธิษฐานของข้าพเจ้าเถิด 여러분 어떤 분이 스미스라는 목사님을 찾아와서 물었습니다. ก็คนหนึ่งก็มาถามกับศาสนาจารย์คนหนึ่งนะครับ 목사님 부흥은 어디서부터 일어나는 겁니까? การฟื้นฟูไฟวิญญาณนั้นก็เริ่มต้นจากอะไรหรือใครครับ 마을에서 일어납니까? 교회에서 일어나는 겁니까? เริ่มต้นจากหมู่บ้านของเราหรือเริ่มต้นจากคริสตจักรของพระเจ้า 그때 스미스 목사님은 빙그레 웃으면서 분필을 가지고 그 사람 주변에다가 원을 그렸습니다. ท่านศาสนาจารย์สมิธก็บอกว่าแล้วก็ใช้อะไรปากกาหรือใช้อะไรครับแล้วก็เขียนวงกลมๆนะครับก็คนนี้มาทำใช่ไหมครับเขียนวงกลม 형제님 부흥은 이 하얀 금 바깥에서 일어나지 않습니다. ๆการฟื้นฟูไฟวิญญาณนั้นเริ่มต้นไม่ใช่ข้างนอกวงกลมๆนี้ 부흥을 갈망하여 기도하기 시작하는 당신으로부터 부흥이 일어나야 됩니다. การฟื้นฟูไฟวิญญาณนั้นต้องเริ่มต้นจากท่านที่กำลังอธิษฐานอยู่ 여러분 부흥의 역사의 뒤편에는 반드시 기도하는 사람들이 있었다는 거 이거를 기억하는 시간 되기 바랍니다. พี่น้องอย่าลืมนะครับว่าการฟื้นฟูไฟวิญญาณนั้นต้องการมีคนอธิษฐานกับพระเจ้า 우리 한국은 1973년도에 여의도에 큰 부흥이 있었습니다. แล้วในปี1973ปีนั้นนะครับ70ปีนั้นมีการฟื้นฟูอีกครั้งหนึ่งกรุงโซล
그때 여의도라는 광장에 150만 명이 모였습니다. Tôn nan ko pinong Christian kauli ruam prachum nunglan hasen kon nakatina. 뻥튀기를 좋아하는 사람은 200만 명이라고도 합니다. Bangkon ko pudwa paman songlan kon ko pudbang. 그런데 놀라운 것은 그 여의도의 대부흥의 역사에 하나님이 언약의 약속을 주셨다는 겁니다. Nai tôn nan ko kan funfu krang nan prachao prakot ru prachao song samdeng 그 prasiri kong prachao. 1000명의 연합 찬양대가 찬양을 했습니다. Mua tôn nan ko khana prasan siang ko rong plengkan 능판 콘나카. 광장에서 올려드리는 그 1000명의 코러스가 얼마나 아름다웠는지 아십니까? Tôn nan ko 능판 콘 khana prasan siang nan alai soprano alto alai ko rong pleng sanson prachao. 그런데 더 중요한 것은 푸른 창공 위에 무지개가 뜬 것입니다. Tôn nan ko may dai phon tok si ko thong fa ko fa si fa fa tewa tôn nan ko rungkin nam ko tang nyu na katina. 여러분 무지개를 아시죠? Pinong ko koyen rungkin nam semeka. 과학적으로는 햇빛과 그리고 습기의 역할로 무지개가 생기죠. Tha tam kit tam vitayasa nan ko ani seng atit kap nam ko alai satgan alai ka sathon kanyam ni semeka. 그러나 신앙 고백적으로 무지개는 노아와 맺은 언약의 심볼입니다. Te ani tam pura kampinan ke rungkin nam ke alai ka. Ke sanya lakheng pantasanya kong praja. 맑은 하늘이었습니다. Tôn nan ko mai mi phon tok alai loi tewa 습기도 없었습니다. rungkin nam ko tang tinan. 그 맑은 하늘에 무지개가 떴을 때 집회에 참석했던 모든 성도들의 마음속에 하나님의 언약을 기억한 겁니다. Pinong Christian ko prachumkan nunglan hasen kon nan ko mongen le koนึกถึงคือสัญลักษณ์ของพระสัญลักษณ์พันธสัญญาของพระเจ้า 하나님은 우리 민족을 사랑하신다. เชื่อว่าพระเจ้าทรงรักชนชาติเกาหลี 하나님은 우리 조선을 사랑하신다. พระเจ้าทรงรักประเทศเกาหลี 하나님은 우리 크리스찬 성도들을 사랑하신다. พระเจ้าทรงรักคริสเตียนเรา 그래서인지는 모르지만은 조선은 선민의 나라, 초선, 추수, 시밀라, 워드. โชซอนก็คล้ายๆกับภาษาอังกฤษก็ชูซุนคือผู้ที่ได้เลือกสรรนะครับหมายถึงว่าประเทศเกาหลีนั้นเป็นประเทศที่เลือกสรรไว้ 여러분 믿음의 자부심이 들어왔습니다. พี่น้องเราควรจะมีภูมิใจนะครับเพราะว่าเราเป็นคริสเตียน 크리스찬의 자부심이 들어왔습니다. เพราะว่าเราเป็นคริสเตียนเราควรจะมีภาคภูมิใจด้วย 크리스찬은 누굽니까? คริสเตียนเป็นใครครับ 하나님의 자녀입니다. ลูกของพระเจ้าครับ 새로운 존재입니다. ก็อันนี้เป็นชีวิตใหม่หรืออะไรบุคคลใหม่ครับ 왕같은 제사장입니다. ก็อันนี้เป็นคล้ายๆกับในพระคัมภีร์เดิมก็เป็นเหมือนมหาปุโรหิตของพระเจ้า 우리는 위대한 하나님의 아들과 딸입니다. พี่น้องทุกคนเป็นลูกชายลูกสาวของพระเจ้า 이 자부심이 들어온 사람들의 삶과 자부심이 없는 삶은 다릅니다. คนที่มีความมั่นใจหรือความภาคภูมิใจนั้นคนนั้นก็ชีวิตของคนนั้นก็ไม่เหมือนคนที่ไม่มีภาคภูมิใจอย่างนี้นะครับ 우리는 하나님 때문에 잘 될 수밖에 없다. เราการดำเนินชีวิตก็ต้องดีขึ้นเรื่อยๆเพราะว่ามีพระเจ้า 하나님은 우리 민족에게 큰 사명을 맡겨주실 것이다. พระเจ้ามอบพันธกิจอันยิ่งใหญ่ให้แก่ชนชาติเกาหลี 여러분 자신도 성도들로서 크리스찬들로서 자부심을 갖기를 ขอ 바랍니다. ให้พี่น้องทุกท่านก็มีภาคภูมิใจเช่นเดียวกันนะครับฮาเลลูยา 우리는 사자이면서도 고양이처럼 살 때가 많습니다. เราจริงๆแท้จริงแล้วเราเป็นสิงโตตัวใหญ่ครับสิงโต 우리는 독수리면서도 오리 새끼처럼 แต่ 살 การ 때가 ดำเนินชีวิตบางครั้งก็เหมือนกับแมวนะครับแต่เราเป็นจริงๆนกอินทรีครับแต่ว่าการดำเนินชีวิตก็เหมือนกับอะไรนกกระจิบอะไรนกเล็กๆนะ 이 시대에 마귀를 향해서 울부짖는 표하는 사자라는 사실을 믿으시기 바랍니다. ขอให้พี่น้องทุกท่านเป็นชีวิตเหมือนสิงโตนะครับเราควรจะใช้คำรามโต้มารซาตานด้วยฮาเลลูยา
독수리처럼 날개치며 올라갈 수 있는 크리스찬들이 되기를 바랍니다. ขอให้พี่น้องทุกท่านชีวิตเหมือนนกอินทรีแล้วก็บินสูงขึ้นด้วยเถิด 이런 자부심이 있어야 교회가 성장하는 겁니다. ถ้าเมื่อเรามีภาคภูมิใจอย่างนี้คริสตจักรของท่านก็เจริญเติบโตได้ 하나님이 나를 지명하여 불렀다. พระเจ้าทรงเรียกเรามาให้รับใช้พระเจ้า 너는 내 것이다. เจ้าเป็นของเรา 내가 너와 함께 할 เรา 것이다. อยู่กับเจ้า 200만 명의 인파가 하나님의 언약의 징조를 받고 흩어진 겁니다. ตอนนั้นก็ชาวเกาหลี1,970 ปีนั้น1,500,000 คนนั้นได้รับคือนิมิตได้รับสัญลักษณ์จากพระเจ้าแล้วก็กระจายไปทั่วประเทศเกาหลี 그때의 선교사로 지망한 사람들이 얼마인 줄 아십니까? ในตอนนั้นก็ผู้ที่สมัครอยากจะเป็นมิชชันนารีกี่คนครับ 내가 정말로 교회를 위해서 충성하겠다고 다짐한 사람이 얼마나 แล้วตอน 되는가? นั้นก็สมัครที่จะเป็นผู้รับใช้ของพระเจ้ากี่คนครับ 그때의 헌신을 결단한 사람들이 열방을 향해서 선교사로 나갔고요. ตั้งแต่นั้นก็ประเทศเกาหลีส่งมิชชันนารีทั่วประเทศทั่วโลก 그들이 흩어져서 기업을 일구고 그리고 교회에 충성하는 성도가 된 겁니다. ตั้งแต่นั้นก็เหมือนผู้รับใช้คารวะก็มีนะครับไม่ว่าเป็นหัวหน้าของบริษัทอะไรต่างๆปรนนิบัติคริสตจักรอย่างเต็มที่ 부흥은 하나님의 강건적인 역사입니다. การฟื้นฟูไฟนั้นก็ขึ้นอยู่กับพระเจ้า 저는 치앙마이에 대한 새로운 꿈을 한번 꿔봅니다. ข้าพเจ้าก็ได้ฝันและข้าพเจ้าก็คาดหวังเกี่ยวกับเมืองเชียงใหม่ว่า 웨일즈의 부흥을 가져온 이반 로버츠처럼 기도하는 한 사람이 있다면 ถ้าพี่น้องเหมือนน้องโรบอทนะครับโรบอทก็อธิษฐานอย่างจริงจังเหมือนโรบอทอธิษฐานอย่างจริงจังก็เมืองเชียงใหม่มีความหวัง 조선의 부흥을 위해서 기도했던 선교사들과 같은 그러한 목회자들이 있다면 ถ้ากลุ่มอธิษฐานขอการฟื้นฟูไฟวิญญาณเหมือนที่เกาหลีกลุ่มมิชชันนารีก็อธิษฐานกับพระเจ้าอย่างนั้น 치앙마이는 위대한 도시가 될 겁니다. เมืองเชียงใหม่นั้นเป็นเมืองอันยิ่งใหญ่ได้ในสายพระเนตรของพระเจ้า 여러분 주님의 약속을 기억하십시오. พี่น้องอย่าลืมก็พี่น้องจดจำคือพระสัญญาของพระเจ้า 먼저 된 자가 나중되고 나중된 자가 먼저 되느니라. อาจจะเป็นคนแรกกลายเป็นคนสุดท้ายคนสุดท้ายกลายเป็นคนแรกได้ 하나님 안에서는 먼저 가는 자가 항상 먼저 가는 거 아닙니다. ก็ในพระคุณของพระเจ้านั้นไม่ใช่คนแรกก็ไปเป็นคนแรกเรื่อยๆไป 하나님 안에서는 나중에 가는 사람이 항상 꼴찌가 되는 게 아닙니다. แต่คนสุดท้ายก็กลายเป็นคนแรกได้ 이것이 하나님 나라입니다. นี่คือแผ่นดินของพระเจ้าครับ 제가 여러분들에게 한번 보여주겠습니다. ข้าพเจ้า 뭘 보여주시나요? 궁금하시죠? พี่น้องก็อยากเห็นอะไรไม่ทราบใครให้พี่น้องเห็นนะ 이 통역자가 저보다 앞서가고 있습니다. 앞에 가세요. ผมก็ไปข้างหน้านะครับนำหน้าท่านอยู่ 나는 통역자 뒤를 따라갑니다. 만년 2등입니다. 만년 ท่าน 2등. ก็ตามผมมาผมเป็น 하나님이 이런 모습을 볼 때 너 설교자는 왜 만년 2년이라고 말할 수도 있겠죠. ผมเป็นคนแรกแล้วก็ท่านเป็นคนที่สองก็เป็นอย่างนี้ตลอดไหมครับ 통역자는 지금 항상 1등입니다. ก็ผมกำลังคนแรกอยู่ใช่ไหมครับท่านเป็นคนที่สอง 아니 이 통역자를 한국의 교회를 부흥시킨 한국 교회라고 생각하자고요. อันนี้เป็นอาจจะเปรียบเสมือนกับคริสตจักรเกาหลีคริสตจักรเกาหลีก็ปัจจุบันนี้อาจจะเป็นคนแรกกว่าคริสตจักรไทยได้ 그런데 나는 복음을 받은 지 더 오래된 치앙마이라고 생각하자고요. ท่านก็เปรียบเสมือนกับคริสตจักรไทยหรือคริสตจักรเชียงใหม่ก็ได้ 만년 2등입니다. คนที่สองนะครับ 항상 꼴찌입니다. ผมเป็นคนแรกอันนี้คนสุดท้ายนะครับ 따라가느라고 정신없습니다. กำลังตามมาอยู่นะครับ 그런데 하나님이 은혜만 베푸시면 แต่เมื่อพระเจ้าให้พระคุณแก่เราเป็นยังไง 어떻게 설교자 너는 날마다 꼴찌나 하느냐. ก็ไม่ต้องท่านก็ไม่ต้องเป็นคนสุดท้ายเท่าไม่ต้อง 하나님이 명령을 내리십니다. เมื่อพระเจ้าตรัสแก่เรา 이제 그만 가고 ก็หยุดก่อนหยุด 제자리에 서라. หยุด
그리고 명령하십니다. 뒤로 돌아가. ถ้าพระเจ้าตรัสว่ากลับ 뒤로 돌아가. แล้วก็ไปอย่างนี้ท่านเป็นคนแรกได้ 제가 1등이 되는 거예요. อันนี้เป็นคนแรกอันนี้เป็นคนสุดท้ายได้ 날마다 나만 따라오는 겁니다. ผมก็ติดตามท่านไป 치앙마이를 하나님이 그렇게 쓸 줄로 พระ 믿습니다. เจ้าสามารถใช้เชียงใหม่สามารถใช้คริสตจักรไทยอย่างนี้ได้ 세계 교회사 역사가 이렇게 진행된 겁니다. ประวัติศาสตร์คริสตจักรทั่วโลกก็เป็นอย่างนี้นะครับ 이거를 믿으세요. พี่น้องขอเชื่อเถอะ 설레는 마음을 가지세요. พี่น้องตื่นขอให้พี่น้องตื่นเต้น 아니 한국교회 성장에 대한 요인을 들어서 뭐 하겠다는 겁니까 여러분들이? ครับสาเหตุก็รู้จักสาเหตุที่คริสตจักรเกาหลีเจริญเติบโตก็มีประโยชน์บ้าง 남의 이야기 들어서 뭐 하겠다는 อั 겁니까? นนี้เป็น 여러분들이? แต่ว่าอันนี้เป็นเรื่องของเรื่องเกาหลีครับ 우리는 뒤로 돌아가 그거를 기대해야 되는 เรา 거예요. ควรจะคาดหวังว่าเมื่อพระเจ้าจะตรัสแก่เราเมื่อพระเจ้าจะใช้คริสตจักรไทยของเรานะครับ 아 아멘 좀 해야죠 이렇게 อาเมน 되면. นี่มีก็อาเมนไหมครับ 아 꼭 뭐 물어가지고 뭐 대답합니까? 할렐루야. อาเมน 참 시간이 많이 가서 에? 얼마나 더 해야 될지 모르겠는데 내일 저녁까지 할 수 있을 것 같아. พี่น้อง เกือบก็ 아, 제가 이 한국교회 성장 요인을 얘기할 때 아펜전의 죽음으로부터 이야기를 시작했습니다. ผมก็เริ่มต้นก็พูดถึงการเสียสละของมิชชันนารีอาเพนเจโลนะครับ 그것이 고난의 복음이고 십자가의 복음이라는 얘기를 했습니다. ไอ้ถึงเขาประเสริฐนั้นต้องมีความเสียสละแล้วก็ต้องมียอมเสียสละนะครับ 한국 교회의 115년의 130년의 역사는 고난의 역사입니다. ก็ประวัติศาสตร์ของโปรเตสแตนต์เกาหลีนั้นประมาณ120ปี130ปีนั้นต้องมีความทุกข์ทรมานหลายสิ่งหลายอย่าง 축복이 고난의 가면을 쓰고 나타난 겁니다. แต่ก็วันข้างหน้าเป็นมีความยากลำบากแต่ข้างหลังก็มีพระพรของพระเจ้าอยู่ด้านหลังติดตามมาอยู่นะครับ 일제 식민 시대가 끝나고 해방이 되었습니다. เมื่อเกาหลีนั้นก็ได้รับเอกราชจากประเทศญี่ปุ่นแล้ว 해방이 되자마자 7년 이후에 5년 이후에 동족 전쟁이 일어났습니다. หลังจากนั้นประมาณ5ปีต่อมาประมาณ1950ปีนั้นมีสงครามเกาหลีใต้กับเกาหลีเหนือ 여러분 전쟁이 얼마나 비참한 건지 아십니까? สงครามนั้นก็จริงๆน่าสงสาร 한국교회 역사 속에는 피 흘린 역사가 점철되고 있습니다. คือหมายถึงว่าประวัติศาสตร์คริสตจักรเกาหลีนั้นก็มีโลหิตนะมีโลหิตหลาย 제가 일제시대 때의 고난의 현장을 소개하겠습니다. ก็ผมพูดถึงการข่มเหงคริสเตียนในสมัยประเทศญี่ปุ่นก็ยึดเมืองเกาหลีอยู่นะครับ 제가 목회하고 있는 교회는 감리교 행정상 경기연회에 속합니다. ท่านก็คริสตจักรของท่านอยู่ในจังหวัดกยองกีนะครับ 아주 가까운 곳에 제암리라는 교회가 있습니다. ที่นั่นมีคริสตจักรหมู่บ้านเจอัมนีครับ 이것은 1919년 독립운동을 할 때의 만세 운동의 현장입니다. ก็คริสตจักรหมู่บ้านเจอัมนีนั้น1919ตอนนั้นก็หลายคนก็ลุกขึ้นแล้วก็ต่อสู้กับญี่ปุ่นนะครับเพื่อจะได้รับเอกราช 근데 일경들이 독립운동을 한 보복을 하기 위해서 제암리에 다니고 있는 교인들을 다 불러 ต 모았습니다. อนนั้นก็ทหารญี่ปุ่นหรือตำรวจญี่ปุ่นก็เรียกคริสเตียนทั้งหมดประชุมกันในที่โบสถ์ของเจอัมนีครับ 그리고 조그마한 시골 예배당에다가 다 불러 모아놓고 바깥에 가서 문을 잠갔습니다. เรียกประชุมที่โบสถ์ที่คริสตจักรเจอัมนีแล้วก็เมื่อพี่น้องคริสเตียนเข้าหมดแล้วก็ปิดประตูนะครับ 뛰쳐나오지 못하게 나무를 대고 망치를 들고 못질을 했습니다. นอกก็ข้างนอกก็ล็อกประตูแล้วก็ตีตะปูเรียบร้อย 그리고 바깥에서 불을 질렀습니다. แล้วก็จุดไฟที่นั่นนะครับ 완전히 태워 죽인 겁니다. แล้วก็ทุกคนก็
โดนไฟทุกคนถูกเผาหมดตายหมดนะ 그래서 21명이 죽었습니다. ตอนนั้นคริสเตียน21คน21คนตายที่นั่นในคริสตจักรในโบสถ์ 그 교회 이름이 제암리 교회입니다. อันก็คริสตจักรหมู่บ้านเจอัมนีครับ 일제시대 때 피 흘린 교회의 한 이야기에 불과합니다. นั่นคืออาจจะเป็นเรื่องแค่เรื่องที่หนึ่งครับหลายเรื่อง 여러분 동족전쟁이 일어났을 때 얼마나 많은 사람들이 죽었는지 모릅니다. แล้วสงครามระหว่างเกาหลีใต้กับเกาหลีเหนือก็ตอนนั้นก็หลายคนเสียชีวิตไป 우리 한국에 야월리라는 교회가 있습니다. คริสตจักรหนึ่งแห่งก็ยาวอลลีนะครับคริสตจักรยาวอลลี 그리고 염산이라는 교회가 있습니다. คริสตจักรยมซันก็มี 이 야월리와 염산에 다니는 교인들이 180명이 죽었습니다. คริสตจักรสองแห่งนะครับทั้งหมดคริสเตียน180คนก็ถูกตายหมด 왜 죽었는지 아십니까? ทำไมครับ 교인들이 미군 편을 들었다고 죽인 겁니다. ตอนนั้นก็คอมมิวนิสต์นะครับเข้ามาหมู่บ้านที่นั่นแล้วก็คริสเตียนนั้น180คนนั้นเป็นฝ่ายทหารสหรัฐอเมริกา 동족전쟁을 하면서 북한군은 소련이 지원을 했고 남한군은 미국이 지원했습니다. ตอนนั้นทหารเกาหลีเหนือก็ผู้สนับสนุนคือรัสเซียเกาหลีใต้คือผู้สนับสนุนคืออเมริกา 전세가 기울어져서 북쪽 군대들이 퇴각을 하면서 저지른 만행입니다. ตอนนั้นก็ทหารเกาหลีเหนือก็ฆ่าประมาณ180คนเมื่อถอยไปนะครับ 미군을 돕는 혐의가 있는 교인들을 다 불러서 두 손을 밧줄로 묶었습니다. เขาก็บอกว่าอันนี้เป็นคริสเตียนนั้นเป็นฝ่ายทหารอเมริกาก็เลยมัดข้อมือนะครับมัดไว้ 그리고 그 두 손을 등짐을 지워서 묶고 돌멩이를 하나씩 แล้ว 매달았습니다. ก็มัดข้อมืออย่างนี้แล้วก็ก้อนหินใหญ่ๆมัดไว้คนละ1ก้อนนะครับ 그리고 물에다가 밀어서 집어넣습니다. แล้วก็ผลักลงไปที่น้ำแล้วก็จมน้ำได้ 제가 이 염산교회와 야울리 교회를 방문했습니다. ผมเคยไปเยี่ยมตรงนั้นคริสตจักรยาวลีกับยมซันนะครับ 참으로 슬픈 역사의 현장입니다. อันนี้เป็นน่าโศกเศร้าใจ 그러나 그들은 예수 믿는다고 하는 것 때문에 몰살을 당한 겁니다. ไปถึง180คนทั้งหมดนั้นยอมตายเพราะเป็นคริสเตียน 이런 현장이 한두 곳이 아닙니다. อันนี้ไม่ใช่อันนี้เป็นเรื่องเดียวนะครับหลายเรื่อง 저 강경이라는 데를 가면은 병산교회가 있습니다. ที่เมืองคังเกียงก็มีคริสตจักรยองซันนะครับ 그 병산교회는 성결교회입니다. คริสตจักรยองซันนั้นเป็นคณะคริสตจักรแห่งบริสุทธิ์ 이 교회에서는 66명이 죽었습니다. คริสตจักรที่นั้นก็ทั้งหมด66คนก็ถูกตาย 한국교회의 성장을 그저 외면만 가지고 평가해서는 안 됩니다. พี่น้องอย่าก็ดูเหมือนผิวเปลืองเท่านั้นเราต้องดูสาเหตุลึกๆด้วย 예수를 믿는다고 하는 것 때문에 죽어간 순교자들이 너무나도 หมาย 많습니다. ถึงคริสเตียนเกาหลีก็จำนวนมากก็ถูกฆ่าหรือถูกตายนะ 여러분 기억하세요. อย่าลืมนะครับพี่น้อง 하나님이 피 흘린 자의 호소를 듣고 있다는 것입니다. โลหิตของคริสเตียนนั้นร้องทูลกับพระเจ้าอยู่ 그것이 정의의 하나님의 모습입니다. อันนี้เป็นพระเจ้าแห่งเที่ยงธรรม 성경을 보십시오. 피 흘린 자의 그 땅은 피를 흘리게 한 사람들을 심판해야지만이 정의가 선다고 말씀하고 พี่น้อง 있습니다. ถ้าเราสังเกตพระคัมภีร์นั้นผู้ที่ทำให้คนอื่นก็โลหิตไหลคนนั้นก็ต้องถูกตายแล้วก็อันนี้เป็นพระเจ้า 어떻게 하나님이 하나님 이름 때문에 피 흘린 자의 핏소리를 안 들어주시겠습니까? ถ้าพระเจ้าไม่มองไม่ได้ทอดพระเนตรเห็นโลหิตของคริสเตียนนั้นก็พระเจ้าไม่ใช่เที่ยงตรง 하나님이 피 흘린 교회의 핏소리를 들어주셔서 이 교회가 복음의 영광을 보게 하소서. พระเจ้าได้ยินคำร้องของผู้ที่
ถูกตายเพราะความเชื่อพระเจ้าได้ยินเสียง 여러분 계시록의 성경 말씀을 한번 찾아볼까요? พี่น้องเปิดพระธรรมวิวรณ์เป็นยังไงครับพระธรรมวิวรณ์ 계시록은 핍박받고 환난받고 그리고 로마의 박해를 받는 때에 지어진 책이죠. พระธรรมวิวรณ์นั้นก็ถูกเขียนขึ้นมาในช่วงเวลาประเทศโรมหรืออาณาจักรโรมก็คุมแห่งคริสเตียนอย่างรุนแรงครับ 한번 찾아보겠습니다. 계시록 โปรดพระคัมภีร์วิวรณ์ 챕터 6 6장 บทที่6ครับ 9절서부터 11절 บทที่6ตั้งแต่ 여러분 다 같이 한번 읽어보도록 하겠습니다. 6장 9절부터 11절입니다. บทที่6ตั้งแต่ข้อที่9นะครับ 다 같이 읽어보겠습니다. 여러분들 태국말을 읽어보세요. 9ถึง11อ่านพร้อมๆกันนะครับ1 2 3 그 내용을 생각하면서 읽어보세요. 시작. 2 3เมื่อพระองค์ทรงเห็นดวงที่5แล้วพระเจ้าได้เห็นดวงเป็นวิญญาณของคนทั้งหลายที่ถูกฆ่าเพราะพระวจนะของพระเจ้าและเพราะคำพยานที่เขาถือนั้นเขาเหล่านั้นร้องเสียงดังว่าข้าแต่องค์พระผู้เป็นเจ้าผู้บริสุทธิ์และสัตย์จริงยิ่งนานเท่าใดพระองค์จึงพิพากษาและตอบสนองต่อคนทั้งหลายที่อยู่ในโลกแล้วพระองค์ทรงประทานเขาแก่คนเหล่านั้นทุกคนและทรงบังคับเขาให้จนกว่าพี่น้องผู้รับใช้ของเขาคือว่าพี่น้องของเขาจะถูกฆ่าเหมือนกับเขาครบจำนวนอาเมน 아멘. 우리 피를 갚아주지 아니하시기를 어느 때까지 하시려 하나이까. พี่น้องตอนนั้นก็ถูกฆ่าไปนั้นก็ขอร้องกับพระเจ้าอีกนานเท่าใดพระองค์จึงจะทรงพิพากษาและตอบสนองต่อคนทั้งหลายที่อยู่ในโลก 이것이 한국 교회의 기도설입니다. หมายถึงอันนี้เป็นคำอธิษฐานของชาวเกาหลีด้วย 어느 때 가서야 갚아주시려나이까. ก็อีกนานเท่าใดพระองค์จะตอบ 성경은 말씀합니다. 순교자의 수가 채워질 때까지 ตอนนั้นพระองค์ตรัสว่ายังไงครับจนกว่าเพื่อนผู้รับใช้ของเขาคือพวกพี่น้องของเขาจะถูกฆ่าเหมือนกับเขาครบจำนวน 그 이후에는 갚아주신다는 거죠. แล้วพระองค์จะพิพากษา 이걸 믿으십니까? เชื่อไหมครับพี่น้องอันนี้พระคัมภีร์ 교회가 피를 먹고 자란다는 사실을 아셔야 돼요. พี่น้องอย่าลืมนะครับโลหิตของคริสเตียนนั้นคือทำให้คริสตจักรเจริญเติบโต 피가 뭡니까? 생명입니다. โลหิตนั้นคือชีวิตครับ 여러분 생명을 바칩니까? พี่น้อง 교회를 위해서 생명을 드립니까? พี่น้องยอมถวายชีวิตของท่านไหมครับ 예수 그리스도 복음을 위해서 목숨을 겁니까? พี่น้องยอมสละชีวิตเพื่อเขาประเสริฐของพระเยซูไหมครับ 붕이여 치앙마에 오라. ขอทรงประทานการฟื้นฟูไฟวิญญาณให้แก่เมืองเชียงใหม่ 붕이여 치앙마에 오라. ขอทรงโปรดประทานการฟื้นฟูไฟวิญญาณให้แก่คริสตจักรเชียงใหม่ 목숨을 걸어야 됩니다. เราควรจะทุ่มเทเรายอมสละชีวิต 저를 보세요. 저를 보세요. ดูอาจารย์หน่อยครับพี่น้องขอดูอาจารย์ 목숨을 거세요. พี่น้องเราต้องยอมเสียสละ 그래야 하나님이 일하십니다. แล้วพระเจ้าจะกระทำ 그래야 하나님이 역사하십니다. แล้วพระเจ้าทรงกระทำเพื่อ 하나님이 그 คริสตจักร 희생을 갚아주십니다. พระเจ้าตอบสนองต่อการเสียสละของเราแน่นอน 너무 마음이 무겁습니까? พี่น้องหนักใจไหมครับ 살고 싶잖아요. พี่น้องอยากอยู่ใช่ไหมก็ไม่อยากตายใช่ไหม 편안한 걸 원하시잖아요. 너무 여러분들 오늘 이 강의가 좀 딱딱하고 무겁다고 생각하는 사람 손 좀 들어보세요. อาจจะรู้สึกว่าบรรยายในครั้งที่หนึ่งก็รู้สึกมันไม่สนุกเท่าไหร่ก็ยกมือได้ไหมครับไม่สนุกเท่าไหร่ 왜냐하면 그만하려고 그래요 제가. คิดว่าควรจะจบลงตอนนี้ก็ดีหรือเปล่า 네?
여러분들 더 듣길 원하세요? 시간에. 비록 약자 펑잉 마이카. 르 히우카오. 여러분들 이 희생의 얘기, 헌신의 얘기, 죽음의 얘기, 이제 한국교회 목회자들과 한국교회 성도들이 그렇게 살았답니다. 이 가울리 난고 크리스찬 가울리를 비농 크리스티안 가울리 그 미간 불태 미간 시아살라 땅땅. 한국교회 목회자들이 영성이 특별합니다. 그 노이차포 시시아 비반 가울리 벤양아이카. 누군들 그런 자부심이 없겠습니까? 그러나 한국교회 목사들은 영성이 특별합니다. 부등 파이니안 공 시시아 비반 크리스찬 가울리 벤양. 우리는 목회자가 되려면 기도하다가 소나무 하나를 뽑아야 된다고 배웠습니다. 라우고 나인 보이보이와 타pen 약자pen 투랍 차이난 티 몬푸 카울레고 미 똔마이 똔능찬가 아니 능레고 번호 프로알라이 아티탄 국카울레고 아티탄 얼마나 기도를 많이 하면 소나무가 뽑히겠습니까? 아티탄 양징장 존 나이 번 똔마이 행 똔능가 그만큼 많이 매달렸다는 거죠. 아우짱 까프라짱 그만큼 많이 부르짖었다는 거죠. 롱둔 까프라짱 제 얘기를 좀 해볼까요? 약자 캄파이안 수안 또한 있는 거. 저는 중학교 때 은혜를 받으려고 기도하기 시작을 했습니다. 가봐자 뺀 나그리안 마타욤 나가 넌난 그라하이 프라군 거브라자. 저는 기도하기 좋은 조건 속에서 교회를 다녔어요. 가봐자 미오카 티디 나이까 나티타 안다. 아버지가 고등학교를 가지 말라고 그랬거든요. 군포보가 마이똥 리안토 마타욤 플라이. 삶의 미래가 없었거든요. 못 삼고 좁고 플레요. 걸로이 마이미 루스 마이미 안 하고. 그래서 할 것이 없으니까 학교에서 배우는 교과서를 몽땅 팔았답니다. 돈 난고 왕. 자메가 마이똥 리안토 왕. 웰라 왕. 걸로이 아우 낭스 공롱리안 거 아우 바이 레고 가이 못 나가 가이. 고등학교 안 갈 거니까요. 그러와 마이 리안토이. 그게 저의 환경이었어요. 안난 뺀 떤난 뺀 사파 지윗 공가바자. 아버지는 중국 한문을 좋아했어요. 군포 첩 기안 파사진 나가 파사진. 그래서 서당에 가서 한문을 배우라고 강요했어요. 레고 내남와 루 빠이티 롱리안 카이카이가 리안 파사진 거디과. 그래서 한문을 배우겠다고 약속은 했지만 할 것이 없으니까 그때부터 은혜 받으려고 작정했어요. 돈 난고 또와 가봄 또블레 때와 미 웰라왕 꼴로이 타말라이디 거가 프라자. 얼마나 기도하기 좋은 환경입니까? 마이미 알라이 탐러이 나가 미 웰라왕 꼴로이 아티탄가 프라자. 영어 단어 안 외워도 되고요. 마이똥 알라이카 리안 파상크리. 수학 공식 안 외워도 되고요. 마이똥 리안 카니사. 역사 이야기 안 외워도 되고요. 마이똥 리안 알라이 낭스 프라와티사. 그래서 오직 기도했습니다. 레오그 돈 난고 아티탄 차웰라가 프라자오 타우난. 하나님이 계시다면 저를 만나주세요. 타 프라자오 미징. 약자. 성령님이 계시다면 저에게 성령의 은혜를 주세요. 타미 프라위냐 모리스 미징. 약자. 미 프라소 그리고 약자 쌍판까 프로. 예수님이 나를 위해 죽었다고 하는 게 안 믿어지는데 믿어지게 해주세요. 봄고 치아야 프로웅 따이 디본 마이 감게 레고 뺀 큰작 밤따이 봄고 치아야 하이 봄 치아 더 밤이 새도록 기도했습니다. 망크랑고 아티탄 또룽 큰 나가 탕큰 아티탄. 한국 교회는 새벽 기도회가 있습니다. 디가울리고 미 아티탄 차우트루 자매가 띠시르 띠하 아티탄 차우트루. 새벽 기도가 끝날 때까지 새벽 기도 참석한 다음에 집에 왔습니다. 쫀뚱 탕큰 아티탄 레고 아티탄 차우트루 셀레오 레고 끌라판. 물론 때때로 졸리면 자다가 깨어 일어나서 기도했습니다. 망크랑고 라빠이 망크랑고 아티탄가 프라자. 그것이 저의 학창 시절이었습니다. 떤난 벤추앙 와이룬 나가 나그리안 마타용 돈. 산에 가서 기도했습니다. 다 큰 푸카우난 푸카울롱 아티탄가 프라자우 티난두아. 한국의 추운 겨울을 아십니까? 이런
ตอนนี้ที่เกาหลีฤดูหนาวครับหนาวจัดๆครับ 담요를 들고 산 중턱에 올라가서 바위에 앉아서 기도했습니다. บางครั้งก็เตรียมผ้าห่มแล้วก็นั่งบนก้อนหินใหญ่แล้วก็อธิษฐานที่นั่น 하나님이 살아계시다면 천국을 보여주세요. ถ้าพระองค์มีจริงข้าพระองค์อยากจะเห็นแผ่นดินสวรรค์ 하나님이 계시다면 환상을 보여주세요. พระองค์มีจริงให้ข้าพระองค์ได้เห็นนิมิตของพระองค์เถิด 주실 때까지 기도했습니다. อธิษฐานจนกว่าจะได้รับคำตอบครับ 1년이 지나고 2년이 됐는데도 아무것도 안 주셨습니다. 1 ปีต่อมา2 ปีต่อมายังไม่มีคำตอบจากพระเจ้า 그런데 어느 날 교회의 기도실에서 엎드려 있다가 너무도 놀라운 은혜를 받았습니다. วันหนึ่งก็ห้องอธิษฐานนะครับที่โบสถ์เกาหลีห้องอธิษฐานแล้วก็ตอนนั้นก็คุกเข่าอธิษฐานอยู่แล้วก็ได้เห็นสิ่งที่อัศจรรย์ 그래서 제가 변화됐습니다. ตั้งแต่นั้นก็ชีวิตของข้าพเจ้าได้เปลี่ยนแปลงมากมาย 하나님의 사람으로 변화됐습니다. แล้วก็ตั้งแต่นั้นผมเป็นคนของพระเจ้าแล้ว 오직 내 인생의 목표는 하나님께 영광을 돌리는 것. ตั้งแต่นั้นก็เป้าหมายของชีวิตของผมก็ถวายเกียรติแด่พระเจ้าอย่างเดียว 먹든지 마시든지 무엇을 하든지 하나님에게 영광을 돌리는 것. กินอะไรหรือดื่มอะไรก็เป้าหมายของชีวิตของผมถวายเกียรติแด่พระเจ้าอย่างเดียว 내가 숨을 쉬는 것도 하나님의 영광을 위하여, 잠을 자는 것도 하나님의 영광을 위하여, 오직 하나님의 영광을 위해서 살겠습니다. ก็นอนหลับหรือหายใจเข้าออกหรือนอนหลับต่างๆทุกอย่างก็ทำทุกอย่างเพื่อที่จะถวายเกียรติแด่พระเจ้า 그렇게 해서 제가 제 사전에 목사가 된다는 생각이 전혀 없던 내가 목회자가 됐습니다. ก่อนหน้านั้นก็ข้าพเจ้าก็ไม่ได้คาดคิดว่าจะเป็นผู้รับใช้ของพระเจ้าแต่ว่าตอนนี้เป็นผู้รับใช้ของพระเจ้าแล้ว 한국교회 목회자의 대부분이 저와 비슷한 경험들을 가지고 있습니다. หมายถึงพูดถึงว่าศิษยาภิบาลคริสตจักรเกาหลีส่วนใหญ่มีประสบการณ์อย่างนี้ครับ 물론 확실한 소명 없이 신학교의 문을 두드리는 사람도 있기는 있습니다. บางคนน้อยๆก็มีบ้างไม่มีประสบการณ์กับพระเจ้าก็มีบ้าง 소명을 받지 못하고도 그냥 신학교 들어온 사람도 있기는 있습니다. ก็บางคนก็เข้าพระคริสต์ธรรมก็มีน้อยนะครับไม่มีประสบการณ์กับพระเจ้าก็มี 여기 이성상 선교사를 제가 지금 가르쳤습니다. อาจารย์ก็เคยสอนดร.ลีนะครับ 따라하세요. 이성상. ดร.ลีซองซังนะครับพูดตามนิดนึงได้ไหมครับลีซองซัง 이 선교사님은 선교사로서의 소명을 중학교 때 받았습니다. ท่านก็เมื่อนักเรียนมัธยมก็ได้รับการส่งเรียกจากพระเจ้าเป็นมิชชันให้เป็นมิชชันนารี 하늘 할 수 있는 일이 없어가지고 나중에 선교사나 해볼까 해서 선교사 된 게 아닙니다. ไม่ใช่ก็ท่านก็มีความสามารถหลายสิ่งหลายอย่าง 하나님의 은혜를 받았기 แต่ 때문에 เมื่อได้รับพระคุณจากพระเจ้า 하나님의 부르심을 확신했기 เมื่อ 때문에 ได้รับการส่งเรียกก็เลยมาเป็นมิชชันนารี 그래서 선교사가 됐습니다. ก็เลยมาเป็นมิชชันนารี 이것이 우리 한국교회 목회자들이 대개 헌신의 동기입니다. นี่คือสาเหตุที่ศิษยาภิบาลเกาหลีผู้รับใช้เกาหลีก็รับใช้พระองค์ 그래서 한국교회 목회자들은 영성만 가지고 안 된다는 걸 알기 때문에 전문성을 가지려고 부단히 노력합니다. แล้วก็ศิษยาภิบาลทุกๆคนในปัจจุบันนี้นะครับไม่ใช่เฉพาะไฟวิญญาณอย่างเดียวก็ต้องมีความเชี่ยวชาญของศิษยาภิบาลด้วย 여러분이 이렇게 참석한 것처럼 배우는 자리가 있을 때 열심을 냅니다. ถ้ามีอบรมนี่มีงานสัมมนาก็เข้าร่วมเรียนอยากจะเรียน 성장하는 사람은 배우기를 좋아하는 사람입니다. คนที่อยากจะเจริญเติบโตนั้นก็คนนั้นก็ชอบศึกษา 성장하는 사람은 훈련받기를 좋아하는 사람입니다. คนที่อยากจะเจริญเติบโตนั้นก็ชอบก็เข้าร่วมการอบรมนะครับ 그러면 내 영혼이 성장할 뿐만이 아니라 교회도 함께 성장합니다. ถ้าอย่างนั้นก็ตัวเองก็ศิษยาภิบาลตัวเองก็เจริญเติบโตแล้วก็ทำให้สมาชิกของเราเจริญเติบโต 내가 자라나면 교회도 자라나게 돼 있습니다. ศิษยาภิบาลตัวเองเจริญเติบโตคริสตจักรที่กำลังเราใช้อยู่ก็คริสตจักรนั้นก็เจริญเติบโต 그래서 여기에 참석한 여러분들을 축복합니다. ข้าพเจ้าขออวยพระพรพี่น้องทุกท่านที่มาที่นี่นะครับ
일단 아멘. 여러분들은 특별한 사람들이기 때문입니다. พี่น้องทุกท่านเป็นผู้ชอบเรียนผู้ที่ชอบเรียน 그리고 한국교회 목회자들은 설서수범합니다. ศิษยาภิบาลเกาหลีนั้นทุกๆคนเป็นเบเบียงเป็นเบเบียงที่ดีแก่สมาชิก 이 설선수범한다는 게 굉장히 중요합니다. เป็นเบเบียงที่ดีนั้นก็สำคัญเหมือนกันเรื่องสำคัญ 여러분 기도합시다 외치고 자기가 기도 안 하면 교인들이 보고합니다. ศิษยาภิบาลก็เทศนาว่าพี่น้องขอให้เราร่วมใจกันอธิษฐานศิษยาภิบาลไม่ได้อธิษฐานก็ยังไง 여러분 금식하세요. 그리고 자기는 밥을 막 먹습니다. พี่น้องขอให้เราถืออดอาหารก็ดีไหมแล้วก็ศิษยาภิบาลก็กินข้าวเยอะๆก็ยังไง 교인들이 다 합니다. พี่น้องสมาชิกก็รู้ดีนะก็รู้ดี 여러분 성경을 열심히 읽어야 영적으로 성장합니다. 그 자기 성경 안 읽습니다. พี่น้องเราควรจะอ่านพระคัมภีร์ทุกวันนะครับแล้วก็ศิษยาภิบาลไม่ได้อ่านพระคัมภีร์ยังไงดีครับ 그러면 교인들이 다 알아요. พี่น้องสมาชิกรู้ดีนะก็รู้ดี 권위가 서지 않습니다. ไม่มีศิษยาภิบาลนั้นไม่มีสิทธิอำนาจ 목회의 중요한 것은 신뢰입니다. ถ้าพี่น้องสมาชิกไว้ใจเราได้ไหมอันนี้สำคัญใช่ไหม 저분은 말씀하는 대로 사시는 분이야. ศิษยาภิบาลของเราคนนั้นก็คำสอนเป็นยังไงการดำเนินชีวิตก็เป็นอย่างนั้นเราต้องผู้ที่น่าเชื่อถืออย่างนี้ใช่ไหมครับ 여러분들은 교인들에게 있어서의 익잼플입니다. พี่น้องทุกคนเป็นเบเบียงของสมาชิกของท่าน 여러분들이 모범이 돼야 됩니다. พี่น้องเราควรจะเป็นเบเบียงที่ดีแก่สมาชิกของเรา 물론 우리 한국 교회에도 설선수범을 못해서 쫓겨난 목회자도 있어요. ก็คริสตจักรเกาหลีก็ศิษยาภิบาลบางท่านบางคนก็ไม่เป็นเบเบียงที่ดีก็มีนะ 예를 들어볼까요? ยกตัวอย่างสักหนึ่งสองคน 목사님이 기도하러 간다고 교회에 선포를 했습니다. ก็อาจารย์คนหนึ่งก็ท่านก็ครบกำหนดกี่วันตั้งใจอธิษฐานกับพระเจ้า 그래서 교인들은요 담임 목사님이 기도하러 간다 그러니까 우리 목사님 격려해 드리자고 그 다음 날 봉고차를 타고 기도원으로 갔습니다. ก็วันหนึ่งก็อาจารย์คนนั้นก็กระเป๋าเก็บกระเป๋าแล้วก็ขึ้นภูเขาที่นั่นมีสถานที่อธิษฐานก็ใช้เวลา1 สัปดาห์ผมจะไปอธิษฐานที่นั่นนะ 그래 วันพรุ่งนี้สมาชิกก็ใช้รถตู้แล้วก็เราไปให้กำลังใจกิศิษยาภิบาลของเราไป 교통비도 넣어가지고 갔어요. แล้วก็อะไรก็อยากจะให้กำลังใจนะครับไปเยี่ยม 내려오실 때 맛있는 것도 잡수시고 오라고 격려금을 가져갔단 แล้ว 말이에요. ก็มีเตรียมอาจจะค่าใช้จ่ายบ้างอาจารย์เวลากลับมาที่โบสถ์ก็ซื้ออาหารอร่อยด้วยนะครับอย่างนี้ 근데 가보니까 없어요. ไปสถานที่อธิษฐานนั้นก็หาศิษยาภิบาลของเราไม่เจอไปไหน 기도원에 들어가려면 등록하고 들어가는데 등록한 흔적도 없어요. ก็หาไม่เจอนะครับ 아니 도대체 우리 담임 목사님이 기도하러 간다는 어디로 갔을까? ศิษยาภิบาลของเราไปไหน 결국은 쫓겨났어요. แล้วก็ท่านก็ถูกไล่ออกจากคริสตจักร 신뢰가 깨지면 목회가 안 됩니다. อันนี้ก็เชื่อถือไม่ได้ก็ยังไงดีครับ 아니 그 설교를 듣고 누가 은혜를 받겠어요? ก็ไม่มีใครได้รับพระพรจากคำเทศนาของอาจารย์ 예수 잘 믿자 그러면 너나 잘 믿으라 그럽니다. ครับไม่ได้เชื่อถืออาจารย์ก็ยังไง 여러분 설선수범 พี่น้องเราควรจะเป็นเบเบียงที่ดีแก่สมาชิกของเรา 이것이 교회 성장의 중요한 비밀입니다. อันนี้เป็นสาเหตุที่สำคัญการเติบโตคริสตจักร 그러면 한국교회 평신도들이 어떻게 신앙생활 하는지 아십니까? ก็ที่เกาหลีก็ผู้รับใช้คารวะเป็นยังไงกับคริสเตียน 한국교회도요 엉터리 교인들도 많아요. ก็คริสตจักรเกาหลีก็มีคริสเตียนบางคนก็ไม่ซื่อสัตย์ก็มีนะครับ 속썩이는 교인들도 แล้ว 많아요. ก็ทำให้ผู้รับใช้เสียใจก็มีบ้าง 약속을 밥 먹듯이 어기는 교인들도 많아요. แล้วสัญญาไว้แล้วก็ไม่ได้ทำตามสัญญาก็มีครับ 그래서 이런 말이 있답니다. ก็พูดคำหนึ่งว่า 목회란 교인을 믿는 것이 아니다. ก็การรับใช้นั้นไม่ใช่เชื่อและวางใจสมาชิก 교인을 끊임없이 사랑하는 것이다. การรับใช้นั้นก็รักสมาชิกเรื่อยๆไปอันนี้เป็นการรับใช้ 이 말을 이해하십니까? พี่น้องเข้าใจไหมครับการรับใช้นั้นไม่ใช่เชื่อสมาชิก
รักสมาชิก 교인은 믿음의 대상이 아니고 사랑의 대상이다. เราควรจะไม่ควรเชื่อสมาชิกแต่เราควรรักสมาชิก 자, 우리 한국 교회에 감동적인 삶을 살아가는 사람들이 많아요. ผมก็อยากจะยกตัวอย่างคือหมายถึงการทุ่มเทของคริสเตียนธรรมดา 제가 부흥회를 가서 여러 교회를 볼 수 있는 기회가 많습니다. ผมก็ไปเยี่ยมเยียนคริสตจักรหลายที่การนำประชุมฟื้นฟูไฟวิญญาณครับ 저 시골 지역, 농촌 지역, 부여라는 곳에 부흥회를 ผม 갔습니다. เคยไปที่ชนบทหนึ่งแห่งนะครับจังหวัดชุมชน 근데 거기에 장로님이 농사를 짓는데 하나님의 수박이라고 불러줍니다. อะไร 네. ที่นั่นก็มีผู้ปกครองคริสตจักรคนหนึ่งก็ดูแลสวนแตงโมครับ 아니 수박은 수박이지 또 무슨 하나님의 수박입니까? แต่มักจะที่นั่นก็มักจะเรียกว่าแตงโมของพระเจ้า 그분은 먹을 것이 없어가지고 교회를 나오신 분입니다. คนก็ผู้ปกครองนั้นก็เคยเป็นคนยากจนก็เลยมาคริสตจักรมาโบสถ์ 부모가 일찍 돌아가셔서 어렸을 때 고아가 됐습니다. พ่อแม่ก็เสียชีวิตไปตั้งแต่ท่านก็อายุน้อยๆเป็นเด็กกำพร้า 너무너무 배가 고파서 이대로 있다가는 죽을 것 같아가지고 살아보겠다고 교회로 갔답니다. ถ้าอยู่เฉยๆอย่างนั้นก็อดตายแน่อดอาหารตายอดตายแน่ๆก็เลยเข้าโบสถ์ครับมาไปโบสถ์ 목사님 사택을 두드리면 밥 한 끼를 얻어먹을 수 있지 않을까 하고 교회로 ถ้า 갔답니다. เคาะประตูของบ้านซีเซียพิบาลอาจจะขออาหารมื้อหนึ่งก็ขอกินมื้อหนึ่งได้ก็เลยไปโบสถ์ 그렇게도 가난했던 어린 시절인데 이분이 교회에 나오셔가지고 교회를 평신도를 끌고 가는 장로님이 됐어요. สุดท้ายนั้นก็ท่านเจริญเติบโตแล้วก็เป็นผู้ปกครองคริสตจักรแล้ว 하나님의 은혜를 받아서 땅도 사고 집도 사는 장로님이 됐어요. ก็ได้รับพระพรจากพระเจ้ามากมายก็ซื้อที่ดินแล้วก็สร้างบ้านใหม่ด้วย 소학교도 나오지 못해가지고 무식한 장로님이지만은 존경받는 장로님이 ท่าน 됐어요. ถึงแม้ว่าท่านไม่ได้เรียนศึกษาก็ไม่ใช่เข้าโรงเรียนประถมแต่ว่าท่านก็ได้รับอะไรครับได้รับเกียรติจากสมาชิกทุกคน 자기의 삶을 뒤돌아보니까 모든 것이 하나님의 은혜라고 고백하는 겁니다. ท่านก็พูดบ่อยๆว่าทุกสิ่งทุกอย่างเป็นพระคุณของพระเจ้า 장가 가서 아들 딸 낳고 자녀들이 외국에 유학 가고 상상할 수 없는 복을 받은 것이 하나님의 은혜라고 말합니다. การแต่งงานก็ดีหรือก็มีลูกแล้วก็ลูกบางคนก็ไปต่างประเทศต่างๆอันนี้ทุกสิ่งทุกอย่างเป็นพระคุณของพระเจ้า 그래서 그는 수박 농사를 짓는 장로님입니다. ท่านก็ปัจจุบันก็ดูแลสวนแตงโมครับ 비닐 하우스의 농법으로 수박을 생산해냅니다. ที่นั่นก็ใช้อะไรครับพลาสติกไกลๆครับทำให้ข้างในอบอุ่นนะครับ 얼마나 비닐 하우스 한 동이 큰지 길이가 100m는 넘는 것 같아요. ก็อันนี้เป็นคล้ายๆครับอันนี้พลาสติกคือเฮาส์นั้นก็ยาวเหมือนกันก็100 กว่าเมตรหมายถึงที่นาที่ไร่ก็ยาว 그 수박 농사를 짓는 동이 8개나 됩니다. อันนี้ก็ประมาณทั้งหมด8ยาวขนาดนี้8หลังครับ8หลัง 근데 겨울 농사는 내가 수입을 해서 하나님께 11조를 드리고 생활에 그 수익금을 사용합니다. ก็ท่านก็ปลูกแตงโมแล้วก็มีรายได้ก็ชัก10 ลดแล้วก็ถวาย10 ลดแด่พระเจ้าแล้วก็ส่วนที่เหลือก็ใช้ต่อไป 여러분 11조를 드리십니까? พี่น้องก็ยอมถวาย10 ลดแด่พระเจ้าไหมครับ 11조라는 헌금 방법이 있는 것을 알고 계십니까? ก็พี่น้องรู้จักอันนี้10 ลดใช่ไหมครับ 우리 목회자 여러분 11조 하십니까? พี่น้องผู้รับใช้ทุกท่านก็ถวาย10 ลดไหมครับ 그런데 이분은요 여름에도 수박을 농사 짓습니다. ก็ฤดูหนาวก็ปลูกแตงโมฤดูร้อนก็ปลูก 그 여름에 짓는 수박 농사는 내가 생활비에 보태려고 농사 짓는 게 아닙니다. ฤดูร้อนนะครับเฉพาะในฤดูร้อนก็ปลูกแตงโมนั้นไม่ใช่เพื่อจะได้เงิน
muacha daimi raidai. 지금까지 나를 인도하신 하나님, Ko Phra Chao Song Nam Chon Thung Ban Ni. 나를 먹여주신 하나님, Ko Phra Chao Song Liang Du Chon Thung Ban Ni. 밭도 사고 논도 사고 자수성가할 수 있도록 축복해 주신 하나님, พระเจ้าผู้ให้ซื้อที่ดินสร้างบ้านใหม่มีลูกแต่งงานมีลูกต่างๆอันนี้เป็นพระเจ้า 교회의 장로까지 되게 해주신 하나님, แล้วก็พระเจ้าให้ข้าพเจ้าเป็นผู้ปกครองคริสตจักรแล้ว 그 하나님의 은혜를 갚고 싶어서 ท่านก็ตั้งใจที่จะอะไรกับตอบแทนต่อพระคุณของพระเจ้า 그래서 수박 농사를 짓습니다. ฤดูร้อนนะคะเฉพาะในฤดูร้อนปลูกแตงโมนั้นอันนี้ถวายแด่พระเจ้า 거기서 생산되는 수박 한 동이도 장로님이 갖지 않습니다. ไม่ใช่อันนี้เป็นของส่วนตัวอันนี้เป็นของพระเจ้า 그거를 몽땅 하나님 앞에 드리려고 농사를 짓습니다. เฉพาะฤดูร้อนนั้นก็ปลูกแตงโมนั้นทั้งหมดถวายแด่พระเจ้า 전부 하나님의 겁니다. อันนี้เป็นของพระเจ้านะครับ 이론도 내 거 아닙니다. แม้แต่บัตรเดียวไม่ใช่ของผมอันนี้เป็นของพระเจ้า 그래서 주암교회 부여에 있는 그 교인들이 이 장로님의 농사를 하나님의 수박이라고 불러주는 แล้ว 거예요. ก็คริสเตียนหรือสมาชิกคริสตจักรที่นั่นทุกคนก็เรียกว่าอันนี้เป็นแตงโมของพระเจ้า 수박 하나라도 가져가면 하나님 수박 가져가는 거예요. ถ้าคนใดคนหนึ่งขโมยแตงโมลูกหนึ่งก็คนนั้นก็ขโมยแตงโมของพระเจ้า 누가 몰래 와가지고 따먹으면 하나님 수박 훔쳐먹은 อะไร 거예요. ก็ขโมยกินก็อันนี้เป็นขโมยแตงโมของพระเจ้าแล้ว 1000개의 수박이 하나님 겁니다. สมมุติว่าอันนี้เป็น 1,000 ลูก 1,000 ลูกทั้งหมดของพระเจ้า 10,000개의 수박이 전부 하나님 수박입니다. ถ้ามี 10,000 ลูกเป็นของพระเจ้าหมด 그러니 그 교회가 얼마나 시골 교회지만 힘이 있습니까? พี่น้องถึงแม้ว่าคริสตจักรนั้นอยู่ที่ชนบทแต่คริสตจักรนั้นก็มีชีวิตชีวา 시골에 있어도 큰일을 하는 겁니다. ก็มีพลังที่จะทำพันธกิจของพระองค์หลายสิ่งหลายอย่างนะครับเพื่อบริเวณที่นั่น 이런 성도들이 한 사람만 있는 것이 아닙니다. ครับไม่ใช่ที่เกาหลีก็คริสเตียนแบบนี้มีแต่คนเดียว 참으로 아름다운 향기를 내는 성도들이 많습니다. คริสเตียนหลายคนก็มีอะไรกลิ่นหอมนะครับหลายสิ่งหลายคนหลายคนนะครับที่เกาหลี 이것이 한국 교회의 성장을 가져온 성도들의 헌신입니다. นี่เป็นการทุ่มเทของคริสเตียนเกาหลีเป็นสาเหตุที่สำคัญการเจริญเติบโตของคริสตจักรเกาหลี 여러분 보십시오. 한국 교회는 역사가 짧습니다. คริสตจักรเกาหลีก็ประวัติศาสตร์สั้นกว่าประวัติศาสตร์ไทยนะครับ 근데 복음이 민족의 가슴 속에 들어갔을 때에 사람들의 의식을 깨워줬습니다. เมื่อเข้าประเสริฐของพระองค์มาถึงใจของพี่น้องเกาหลีก็ให้ตื่นตัวนะครับ 그래서 사회적인 지도력을 갖고 있는 사람들이 거의 복음을 붙잡고 있습니다. แล้วผู้นำส่วนใหญ่หลายคนผู้นำเกาหลีส่วนใหญ่ก็เป็นนับถือศาสนาคริสต์ 여러분 한류의 열풍을 아십니까? พี่น้องก็รู้ก็ปัจจุบันก็คนไทยก็มักจะชอบเพลงเกาหลีบ้างอาหารเกาหลีบ้างอย่างนี้ใช่ไหมครับ 혹시 한국의 드라마를 보셨습니까? ก็เคยดูละครเกาหลีบ้างไหมครับแต่จำก็มาอะไรอย่างนี้ 아니면 한국의 가수들을 노래를 들어본 적 있으십니까? จะที่นี่อาจจะหนุ่มๆสาวๆเคยได้ยินก็ฟังเพลงนักร้องเกาหลีบ้างใช่ไหมครับ 근데 여러분 아셔야 됩니다. พี่น้องขอให้ทราบว่า 그들 중에 크리스찬들이 많다는 걸 หลาย 아셔야 คน 됩니다. นักร้องหรือนักแสดงต่างๆหลายคนเป็นคริสเตียน 예술만이 아닙니다. 사회 각층에 크리스찬들이 들어가 있습니다. สังคมทุกที่มีคริสเตียนเยอะนะครับ 여러분 예를 한번 들어볼까요? ยกตัวอย่าง 한번 가야 돼? 그만해야 돼? 네. 자, 시간이 다 됐기 때문에 ที่เราหมดเวลาแล้วนะ 제가 1분만 하고 마치겠습니다. โอ้เวลา1 นาทีนะ 여러분, 한국이 일제 시대를 벗어나서 해방돼 가지고 대통령이 나왔는데요. 바로 이승만 대통령이 교회의 장로입니다. ครับคือประธานาธิบดีคนแรกเกาหลีก็นั้นเป็นอีซึงมันท่านเป็นผู้ปกครองคริสตจักร 5.16 혁명 이후에 잠깐 대통령 했던 윤보선도 크리스찬입니다. ระยะสั้นๆ
ko Pratana Tibodi Yun Boson, ko Tan Pen Christian, 김영삼 장로입니다, 교회. ko Pratana Tibodi Kim Yong Sam, ko Pen Pupo Krong Christian. 김대중 대통령은 천주교인이지만은 그의 영분이었던 이희호 여사는 바로 장로입니다. Pratana Tibodi Kim Dae-jung, ko Pen Catholic, te Palaya Kong Tan Pen, ko Pen Pupo Krong Christian. 지금 물러난 이명박 대통령 교회의 장로였습니다. ko Pratana Tibodi Lee Myung-bak, ko Pen Pupo Krong Christian. 그 사이에 있었던 노태우 대통령이 있습니다. Mi Pratana Tibodi Kunung Notheu, 그분이 세례를 받았습니다. ko Tan ko Daira Baptism nado. 크리스찬이 된 겁니다. Pen Christian le. 대통령 얘기를 왜 하냐고요? Pumpu Teunga Pratana Tibodi ka uli thamai. 빨리 밥 먹으러 가려고요. Rao. 결론을 내리겠습니다. Saruf na kap saruf. 사회 각층에 그들이 크리스찬으로서 지도자가 됐다는 겁니다. Ka Punam Nai Sangkhom Rao. Ko Pen Christian ko samkhan. 그것이 성장의 요인 중에 하나입니다. Anan pen sahet ti samkhan wan kan kam nai kan charon top to Christian kauli. 한국 교회는 문제가 없을까요? Christian kauli ko mi panha ko bang na mi panha bang. 한국 교회는 추락하고 있지 않는가요? Christian kauli ko yut kan charon top to rupla. 많은 고민이 있습니다. Ko miความคิดมากมายเหมือนกันครับ 잘 되는 곳에는 가짜 믿음이 많기 때문입니다. เพราะว่าบางทีก็มีความเชื่อแท้ๆก็มีแต่บางทีก็มีความเชื่อเท็จก็มีนะ 네, 그 이야기는 하지 않겠습니다. ก็น่าจะแค่นี้ก็น่าจะพอ 다만 오늘 강의를 마치면서 이렇게 꿈꾸기를 원합니다. ขอให้พี่น้องคาดหวังอย่างนี้นะครับว่า 하나님 부흥을 치앙마이에 일으켜 ข 주시옵소서. อทรงโปรดให้การฟื้นฟูไฟวิญญาณเกิดขึ้นในเชียงใหม่ด้วยอาเมน 나로부터 시작되게 하여 주시옵소서. เริ่มต้นจากข้าพเจ้าเถิดอาเมน